เดือน โอ้ เดี๋ยวรถด่วนขบวนพิเศษไปตางต้นเปานะ ขอหาท่านสมัครไปเด้อ พี่สาวอารีเจ้า ศีลหน้าไปวัดสันมะฮกฟ้า ตำบลต้นเปา อำเภอสันกำแพง จังหวัดเชียงใหม่ นั่นแหละ ไปผ่อพี่สาวต้นเปาเต๋อเนาะ ตรงกับวันพฤหัสบดีที่ 8 สิงหาคม 2562 ขึ้น 8 ค่ำเดือน 11 เหนือ เจ้า แล้วก็เป๋นกิจกรรมวันแม่ตวยเน่อ เจ้า คณะกรรมการบริหารกลุ่มหนุ่มสาวจังหวัดเชียงใหม่เนาะ เจ้า หรือฟังเทศน์รถด่วนขบวนพิเศษ เจ้า ก็ให้เจอท่านสมัครจะฝากซองมาทำบุญกับหมู่เฮาเจ้า รายการธรรมะคลายเครียด ก็คือจะเอามาสนับสนุนค่าไฟฟ้าบำรุงสถานีเจ้า ในวันตี้ 16 มกราคมปี๋หน้านะเจ้า รวบรวมได้เต้าใดเฮาก็จะหื้อพระอาจ๋ารย์นะเจ้า เจ้าก็ดูป้าย ป้ายวัดเนาะ ดูป้าย แต่ละวัดเจ้า ดูป้ายวัดแล้วก็ดู จื้อ นามสกุลของคุณผู้ฟัง ใส่มาตวย แล้วก็ คณะศรัทธาวัดฝายหิน อ๋อ ธรรมะคลายเครียดนะเจ้า ทำบุญร่วมตวย แล้วแต่จิตศรัทธาของคุณผู้ฟังนะเจ้า นี่บ่ได้บังคับกั๋นเนาะ ก็ต้องขอบคุณคุณผู้ฟังตี้ได้ฮ้ายได้ฮอมมาแล้ว ตั้งใจ๋เจตนาคุณผู้ฟังได้ฮ่วมมาแล้วนี่นะเจ้า เจ้า ท่านสมัครประชาสัมพันธ์เลยเจ้า สำนักงานเจ้าคณะอำเภอเมืองเชียงใหม่ วัดสันดอกพระอารามหลวง ตามหนังสืออ้างถึงเจ้าคณะตำบลสุเทพ เขต 2 ได้รับหนังสือจากพระครูสุขัณฑศีล เจ้าอาวาสวัดอุโมงค์ สวนพุทธธรรม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ได้แจ้งเรื่องมรณภาพของพระมหาเถระ พระครูพิจิตรสารคุณ นามเดิมจรินทร์ ฉายาจรินทร์โท นามสกุลสุขัณฑศีลา อายุ 58 พรรษา 38 ตำแหน่งผู้ช่วยเจ้าอาวาสวัดอุโมงค์ สวนพุทธธรรม ถึงแก่มรณภาพด้วยติดเชื้อในกระแสเลือดโลหิต ในวันพฤหัสบดีที่ 1 สิงหาคม 2562 เวลา 21 นาฬิกา ณ โรงพยาบาลสงฆ์มหาราชนครเชียงใหม่ ทั้งนี้วัดอุโมงค์ สวนพุทธธรรม คณะสงฆ์ตำบลสุเทพ และศิษยานุศิษย์ ได้ตั้งบำเพ็ญกุศล ณ ศาลาทองคำ วัดอุโมงค์ สวนพุทธธรรม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ตั้งแต่วันที่ 2 ถึงวันที่ 9 สิงหาคม 2562 และจะเคลื่อนย้ายศพสู่สุสานบ้านอุโมงค์ สวนพุทธธรรม เพื่อทำพิธีประชุมเพลิงในวันศุกร์ที่ 9 สิงหาคม 2562 ตามความที่ทราบแล้วนั้น ในการนี้คณะสงฆ์อำเภอเมือง จังหวัดเชียงใหม่ ได้ร่วมทำบุญเป็นเจ้าภาพบำเพ็ญกุศลศพในคืนวันพฤหัสบดีที่ 8 สิงหาคม 2562 เวลา 19 นาฬิกาเป็นต้นไป ณ ศาลาทองคำวัดอุโมงค์ สวนพุทธธรรม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็ได้สูญเสียพระมหาเถรานุเถระไปเนาะ เจ้า แล้วก็เป็นครูบาอาจารย์เนาะ ติดเชื้อในกระแสเลือดนี่ก็ป่วยเนี่ยเจ้า เจ้าก็ไปร่วมฟังเทศน์ฟังธรรมได้เนอะ เจ้า ด้วยคณะสงฆ์จังหวัดเชียงใหม่ร่วมกับจังหวัดเชียงใหม่จัดกำหนดฉลองเปรียญธรรมมุทิตาจิต พระภิกษุสามเณรที่สอบเปรียญธรรมได้ สำนักเรียนเจ้าคณะจังหวัดเชียงใหม่ โดยสอบได้ทุกชั้นประโยครวม 131 รูป แม่ชีหกคน ในวันเสาร์ที่ 17 สิงหาคม 2562 เวลา 13 นาฬิกา ณ วัดพระสิงห์ แต่ได้ยินพระมหาเถระว่า วัดพระสิงห์ได้บูรณะหลังคาเนาะ ได้ย้ายไปจัดที่วัดอันพระธาตุศรีจอมทองเนาะ เจ้า เพื่อสนับสนุนส่งเสริมภิกษุสามเณรที่ศึกษาและสอบบาลีได้มีความวิริยะอุตสาหะภาคเพียรยิ่งขึ้น จึงขออนุเคราะห์เจ้าอาวาส พระภิกษุสามเณร ทายกทายิกา ใจบุญสุนทานได้บริจาคทุนศึกษา หรือโอนเข้า บัญชีธนาคารกรุงไทย เลขบัญชี 540-0-29615-7 ชื่อบัญชีวัดเจ็ดยอด กองทุนฉลองเปรียญธรรม ตามกุศลและเจตนาประสงค์เจ้าภาพ เขียนชื่อนามสกุล และจำนวนทุนในใบตอบรับ และส่งรายชื่อวัด บุคคล สถานที่ดีเด่นตามแบบฟอร์มนี้เสร็จแล้วนำส่งเจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอด พระอารามหลวง ตำบลช้างเผือก อำเภอเมืองเชียงใหม่ ก่อนวันที่ 9 สิงหาคม 2562 เพื่อพิมพ์หนังสืออนุสรณ์ พิมพ์ใบเกียรติคุณ และออกใบอนุโมทนาบัตรต่อไป เรื่องกำหนดสอบธรรมสนามหลวง ประจำปี 2562 ด้วยแม่กองธรรมสนามหลวง กำหนดสอบธรรมสนามหลวงประจำปี 2562 เพื่อสอบวัดความรู้ ศึกษาพระปริยัติธรรมตามหลักสูตรของคณะสงฆ์ พร้อมกันทั่วราชอาณาจักรในวันเวลาดังนี้ ณ คำตี สอบวันที่ 7 8 9 10 ตุลาคม 2562 ณ คำ ชั้นโท ชั้นเอก สอบวันที่ 13 14 15 16 พฤศจิกายน 2562 ธรรมศึกษาชั้นตรี โท เอก สอบในวันที่ 29 พฤศจิกายน 2562 แล้วจะต้องไปลงทะเบียนก่อน ไปลงทะเบียนที่โรงเรียนของตัวเองเนาะ เจ้า ที่มีสำนัก มีที่เคยสอบกันมาทุกปีเนาะ เจ้า พิธีเจริญพุทธมนต์ พระพรชัยมงคล พระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระบรมราชินี และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ของคณะสงฆ์อำเภอเมืองเชียงใหม่ ทุกวันที่ 28 ทุกๆ เดือนเนาะ ณ วิหารหลวงวัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ในวันพุธที่ 28 สิงหาคม ก็แบ่งเนาะว่าตำบลในอำเภอเมืองเชียงใหม่ก็มีทั้ง 18 ตำบลเนาะ พระเถรานุเถระก็ได้เจริญพระพุทธมนต์เนาะ เจ้า ก็แบ่งกันไป มีตำบลศรีภูมิ เขต 3 ช้างม้วย ช้างคาน วัดเกต ตำบลหนองหอย ท่าสารา หนองป่าคั่ง รวมทั้งหมดจำนวน 45 วัดรูปเนาะ โดยประมาณเนาะ ก็เลยแบ่ง เพราะว่ามีตั้ง 18 ตำบลเนาะ ก็เลยแบ่ง ก็ ทุกๆ เดือน ต่อไปเป๋นธรรมสัญจร ที่ใกล้จะถึง ธรรมสัญจรคณะสงฆ์ตำบลสุเทพ ร่วมกับเทศบาลตำบลสุเทพ ในวันที่ 11 สิงหาคม 2562 ณ วัดผาลาด ได้รับแจ้งจากพระอาจารย์ ย้าย ย้ายสถานที่มาเป๋นตรงลานครูบาเนาะ ตรงหน้าวัดศรีสุดาพระอารามหลวง จะง่ายเข้าเนาะ อันตี้หั้นจะเป๋นลานกว้างหน่อย เจ้า แล้วก็พระเถรานุเถระ เจ้าคณะภาค เจ้าคณะหน ก็เจ้าคณะจังหวัด แล้วพระมหาเถรานุเถระก็จะมีเจริญพระพุทธมนต์ให้พระบรมราชินีพันปีหลวงเนาะ ณ วัดสวนดอกพระอารามหลวง ในวันที่ 10 สิงหาคม 2562 ตั้งแต่เวลา 9 นาฬิกาเป็นต้นไปเนาะ เจ้า พระมหาเถรานุเถระ พระผู้ใหญ่ วันตี้ 10 สิงหาเนาะเจ้า เจ้า วันตี้ 11 นี่เป๋นธรรมสัญจรเนาะเจ้า เจ้า แล้วก็กรมอนามัย แล้วก็ตลอดถึงอบรมพระคิลานุปัฏฐากเนาะ พระเถรานุเถระ แล้วก็ครูบาอาจารย์ ก็จะไปจัด อบรมกั๋นตี้ ณ วัดท่าตอนเนาะ ในวันตี้ 16 17 18 เนาะ ก็อำเภอละสองรูปเนาะ อำเภอละสองรูป ทั่วจังหวัดเชียงใหม่นะเจ้า ก็รายละเอียดเดี๋ยวจะมาประชาสัมพันธ์อีกรอบเนาะ เจ้า วันนี้ครูบาอาจารย์ได้แจ้งมาคร่าวๆ เกริ่นไว้ก่อนเนาะ เจ้า แล้วก็วันตี้นัดพบธรรมะคลายเครียดเนาะ โยมพิสมัย เจ้า ก็ตะกี้ก็ไปต๋ามนู้นเนาะ วันตี้ 16 มกราคม 2563 เจ้า น่าจะเป๋นวันพฤหัสเนาะ บ่ใจ้วันเสาร์วันอาทิตย์เนาะ ก็จะมีนัดพบปะกั๋นปี๋ไหนเตื้อนึ่งเจ้า เพื่อจะหาสตางค์มาบำรุงสถานีเนาะเจ้า จะได้นักได้น้อยนี่ก็บ่ว่ากั๋นเตื้อ แล้วแต่คุณผู้ฟังจะจ้วยเหลือมานะเจ้า คุณผู้ฟังตี้หันป้ายรถด่วนขบวนพิเศษท่านสมัครไปตางใด จะหื้อจะฮอมมาก็ขอเจิญนะเจ้า จ้วยมาได้นะเจ้า ต๋อนนี้ อันนี้ก็บอกตรงๆ นะเจ้า ผู้สนับสนุนเฮานี่ก็มีแล้วนะเจ้า แม่แดง 1,000 บาทเจ้า ท่านสมัครก็ 1,000 บาท ไอ้หนุ่ยนี่ 1,500 เจ้า พร้อมกับวิทยุหนึ่งเครื่องตี้จะเอามา บ่ใจ้แลกเนาะ อันนี้รางวัลพิเศษนะเจ้า น้องใหม่ก็ 1,500 เจ้า แล้วก็วิทยุหนึ่งเครื่อง สำหรับรางวัลพิเศษตี้จะหื้อกับคุณผู้ฟังตี้มาในรายการธรรมะคลายเครียดนะเจ้า สำหรับคุณผู้ฟังท่านไหนจะมาต่อยอด อ๋อ ลืมมาแหมท่านนึ่งเจ้า แม่วรรณา ห้วยฮ่องไคร้เจ้า 200 บาทนะเจ้า ขอบคุณนักๆ เจ้า ได้ฮับซองเรียบร้อยนะเจ้า สำหรับอาหารการกินนั้น เฮาได้ฮับความอุปถัมภ์จากแม่ทับทิม จันทรบุญวงศ์เจ้า เป๋นก๋วยเตี๋ยวนะเจ้า แล้วก็แม่แดงเจ้า นอกจากเปิ้นจะฮอมสตางค์มาแล้ว นี่ก็จะเป๋นข้าวนึ่งกับแคบหมูมาตวยนะเจ้า สำหรับน้ายุพา ซบริมเจ้า จะเป๋นส้มตำนะเจ้า อันนี้เขาก็ค่อยว่ากั๋น ใก้ๆ นี่ก็จะแม่บุญตวยเจ้า แม่บุญนี่ก็จะเป๋นขนม ขนมหยังพ่อง อันนี้ฟักทองบวชเจ้า แล้วก็อันอย่างอื่นนี่เฮาก็ยังบ่ฮู้เตื้อนะเจ้า บ้านน้องใหม่ก็จะทำเหมือนกั๋น แต่ว่ายังบ่ได้บอกเตื้อว่าจะทำขนมหยังเจ้า เถิงวันนั้นมามันต้องมีเจ้า เพิ่มเติมเนาะ ท่านสมัครอยากทานอะหยังก็ดักๆ ไว้ก็แล้วกั๋นเนาะ แต่ตามพระวินัยนี่เอ่ยไม่ได้นะ เอ่ยว่าอยากฉันอาหารนั้นอาหารนี้อะ เจ้า ตามพระวินัย พระองค์ว่าอย่างนั้นอะ เจ้า ก็คือ คืออะไร ถ้ามา เลี้ยงง่าย ถวายหยังก็ฉันนั่น เนาะ อยากฉันน้ำร้อน ขึ้นมาไว้น้ำเย็นเนี่ย ก็ต้อง ก็เลี้ยงง่าย พระองค์ว่างั้นนะ เจ้า ถ้าไหนมันไม่ถูกโรคก็เว้นไปเนาะ เจ้า ก็อาหารตี้จะมานัดพบปะกั๋นก็เป๋นอาหารเมืองเนาะ เป๋นส่วนใหญ่ เจ้า ก๋วยเตี๋ยวมีพ่องอะหยังก็ แต่ว่าก็ได้หมดนะเนาะ ปี๋นี้ได้ยินพระอาจ๋ารย์ว่าจะไปซื้อลูกชิ้นปูโย่ง เจ้า มีแห เฮา เฮาชักสนใจ๋เลยนี่นะ โอ้ เนาะ หลายคนได้ยินหูผึ่งนะเจ้า แล้วหลายคนก็ได้วิทยุไปฟัง น้องใหม่ก็มาฟังเครื่องนึ่ง มันก็บ่ดีเลย์เนาะ สมัครเนาะ ฟังชัดเจนนะเจ้า เครื่องบ่ใหญ่บ่น้อย บ่ฮ้ายบ่ดีนะครับเจ้า มีแบตเตอรี่ในตั๋ว แล้วก็เสียบแผ่นไดรฟ์ได้ อันนี้เป๋นรางวัลพิเศษ คุณผู้ฟังท่านไหนสนใจ๋จะหื้อรางวัลพิเศษก็บอกมากั๋นแล้วกั๋นนะเจ้า เป๋นหยังก็ได้อะเนาะ เอาละเจ้า ช่วงต่อไปเฮาจะเข้ามาสู่พุทธประวัติกับธรรมะของเนาะ ปัญหาและเฉลยวิชาอนุพุทธประวัติ ธรรมศึกษาชั้นโท สอบในสนามหลวง วันจันทร์ที่ 21 พฤศจิกายน 2548 ข้อ 1 ข้อ 1 ถามว่า ก่อนบวชพระอัญญาโกณฑัญญะเป็นผู้เชี่ยวชาญด้านใด ก่อนบวชนะเจ้า ก่อนจะบวชเปิ้นเชี่ยวชาญด้านหยัง ก ศาสนศาสตร์ ข ดาราศาสตร์ ค โหราศาสตร์ ง ไสยศาสตร์ ก่อนบวช หั้นพระอัญญาโกณฑัญญะ หั้นเก่งด้านไหน เชี่ยวชาญด้านใด ก ศาสนศาสตร์ ข ดาราศาสตร์ ค โหราศาสตร์ ง ไสยศาสตร์ เอาละเจ้า คุณผู้ฟัง ลงท้ายคำว่าศาสตร์ทั้งนั้น จะได้ไหมนะ สวัสดีเจ้า สวัสดีครับ สายหนึ่งเจ้า ผมขอตอบนะครับ เจ้า ข้อ ข ครับ ข้อ ข ดาราศาสตร์ ดาราศาสตร์ ครับ ถูกก็ถูกฮะเน่อ ดารานี่คือดาวนะ อะหยัง อะหยังก็ครับ ดารานี่คือดาวนะ มา ไอ้หนุ่ยมาเจ้า ไอ้นึกมาแล้ว ก็จะมีคนโตอยู่ห้อง แม่นวลเจ้า แม่นวล ไอ้บ่าวดอกแดงเนี่ยเจ้า สวัสดีเจ้า ครับผม ไอ้หนุ่ย ก ไก่ครับผม ก ไก่ ศาสนศาสตร์ ครับ เกี่ยวกับ เกี่ยวกับภูมิศาสตร์ พระวจนะ ครับผม เกี่ยวกับพระเจ้า ครับผม ครับ เจ้า เจ้า สวัสดีเจ้า เจ้า เจ้าไหม เจ้า แม่ว่าเอา ก ไก่มา ก ไก่ ศาสนศาสตร์เกี่ยวกับ เจ้า พระเจ้า เจ้า ดาราศาสตร์เกี่ยวกับอันท้องฟ้าดวงดาว โหราศาสตร์เกี่ยวกับการทำนายเนาะ ทำนาย แล้วก็ไสยศาสตร์นี่มันเป๋นอะหยัง ไสยศาสตร์นี่มันไปตาง ไสยศาสตร์นี่มันเป๋นเหมือนกับเจ้าเล่ห์ด้วยกลนะ ครับ แม่นละ อ๋อ เล่นมายากลนั่นกะ เจ้า น่ะ ก ไก่เน่อ ก ไก่ ศาสนศาสตร์เกี่ยวกับพระเจ้าเนาะ เจ้า ดาราศาสตร์เกี่ยวกับดวงดาว โหราศาสตร์เกี่ยวกับการทำนาย เจ้า เนาะ น้องใหม่จะตอบ ค ควายเจ้า นั่น เอา ค ควายเนาะ เจ้า ศาสนศาสตร์ อาตมาวางแม่กำ อ้าว แม่ อ๋อ ไอ้ อ้หนุ่ยเอากอไก่ แม่บุญเอากอไก่ ใผตวยน้ำใหม่ก็เจิญเนาะ ศาสนศาสตร์ คอควาย เจ้า เจ้า คือกับตวยหัวหน้าธรรมะคลายเครียดนั่นเน่อ เจ้าก็ตวยกั๋นเน่อ เจ้า เจ้า เป๋นหยังเจ้า เจ้า ยา ฮะ ยาสะแหล่งมีอยู่ หมดไปเลย โอ้ ดีนะแกเนาะ ยาสะแหล่งนี่นะ นี่ยาหม่องกาลิงน่ะ ถือเนี่ย เอามาป้า กินพิษนะ คัดหมดอะพี่สอง โอ้ แน่นอน โอ้ พี่สองนี่ซื้อไว้ประจำบ้านเลยอะ เจ้า เจ้า กินพิษต้องคัด คัดหมดอะ คัดหลัง คัดไหล่ แม่นแล้ว แม่นแล้ว กินยาสะแหล่งก็เปิ้นออม มาเน่อน้องก้อย น้องก้อยตวยไป ไอ้นึกเอาขอไข่ไปแล้ว ไอ้หนุ่ยเอากอไก่เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า ฮัลโหลครับ นมัสการท่านสมัครนะครับ เจริญพร สวัส ดีน้องใหม่ครับ เจ้า ตอบข้อคอควายนะครับ อ้าย บ่าวดอกแดงเจ้า ครับ เจ้า มาแล้วอ้ายบ่าวเนาะ เจ้า ข้อคอควายนะครับ ข้อคอโหราศาสตร์เนาะ เจ้า เกี่ยวกับ ครับ ทำนายลักษณะ ครับ คนนิสัยเป็นอย่างนั้นอย่างนี้ มาเลยเนาะ คุณผู้ฟังท่านไหนจะตอบ เจิญเลยเจ้า อ้ายบ่าวธงชัยเจ้า ตอบข้อไหนเจิญเลยเนาะ เจ้า สวัสดีเจ้า สงสัยเลย เจ้า เจ้า ฮัลโหล คอควายครับ ควายเนาะ อ้ายธงชัย อ้ายบ่าวธงชัย เจ้า เจ้า สวัสดีเจ้า ฮัลโหล เจ้า สวัสดีเจ้า แม่กัน เจ้า แม่กัน ไหว้สาท่านสมัคร แล้วก็พี่สว่าง เจ้า อัน ตัวที่สอง มันยังบ่ตื่นเลย จ้ะ นั่งสมาธิ 2 ชั่วโมงแล้วเลยบ่ตื่น เจ้า นี่โทรไปฮ้องเหรอ ก็นี่โทรไปฮ้อง ส่งเบอร์มาตางท่านสมัครเจ้า ต้องโทรมาเรื่อยๆ โทรมาตางเบอร์ท่านสมัครนะ อย่าเมมเบอร์เอาไว้เนาะ เดี๋ยวเวลาเฮาโทรไปฮ้องเนาะ ปี้สาวต้นเปาเจ้า ปี้สาวอารี ตอบมาเลย ตอบมาเลยเน่อเจ้า มันเป๋นความฮู้เล็กๆ น้อยๆ เน่อเจ้า ตี้เฮาจะได้หื้อคุณผู้ฟัง สวัสดีเจ้า เจ้าน้องไหม เจ้า ก็เอาคอควายตวยเน่อ แม่ ท่านสมัครนี่ฮ้องแม่ได้ แม่ต้นเปา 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 เจ้า ถ้าสมมุติว่าเปิ้นมาสะดุ้งก็บ่ได้เน่อ อันนี้เป๋นปี้สาวหรือว่าเป๋นแม่แล้ว เป๋นแม่แล้ว เป๋นแม่แล้วเนาะ เจ้า เดี๋ยวก่อน ถ้า ป๊า นึกว่าเป๋นปี้สาวอยู่ ถ้าป๊านี่ ห้ามสะดุ้งเน่อ ฮะ มันเป๋นหยัง ถ้าป๊าห้ามสะดุ้ง สะดุ้งโลดหายแซบแม่ยุงเนี่ย ใผได้หลอนใผนี่กะ บ่เป๋นไร บ่เป๋นหยังเนาะ เดี๋ยวหันป้ายวัดอันไปหลอน เจ้า มีแถมก่อ ต๋อนนี้มีแม่ กัณหาตอบมาเจ้า แม่บ่าวดอกแดงตอบมา ขาดน้องก้อยเจ้า น้องก้อยล่างลับไปแล้วก่ะ ต๋อนต้านสมัครอู้กี้ ตื่นๆ เน่อเจ้า ล่างลับเตื้อ มีแถมก่อ ถ้าบ่มีจะได้เฉลยเน่อเจ้า ได้เวลาพอสมควร พุทธประวัติคำถามข้อหนึ่ง มาอยู่ มาอยู่ สวัสดีเจ้า เจ้า น้องไม้ เออ แม่แดง โอ้ แม่ ไปได้ ไปได้ วิทยุใหม่ ต่อไปเดียวเนี่ยก่ะ เออ ฟัง กราบนมัสการพระอาจารย์ ท่านสมัคร เจ้า สวัสดีน้องใหม่ด้วยเน่อ เจ้า แล้วมันดังวิ่งวิ่งว่องว่องก่อ เจ้า ธรรมะคลายเครียดกู้คนเน่อ บ่ดังแล้วเหรอน้องใหม่ นะฮะล่ะ มันบ่ดังนะ ยกบ่ตึง มันยกไปไหน กั๋วมันตก เออ อันนั้นเอาฟางเข้ามัดแล้วก็เอาผ้าโต้บเข้าปก อันเก่านะ เจ้า แต่อันใหม่นี้นั่งใก้ได้ละ บ่เป๋นหยังเนี่ย น้องใหม่ก็ฟังอยู่ มัน อันนี้นั่งเฝ้าเลยเนาะ อันนี้ ฮะ เฝ้าวิทยุเลยเนาะแม่ เฝ้าวิทยุ นอนเฝ้าเนี่ย เหรอ เตื้อมันบ่ดี เอาฟางเข้ามัด เอาเตียวไปเต้าอะ ฟางเข้ามัด เวลาดับมันก็ดับ เวลาดังมาเฮาต้องเอาผ้าห่มเข้าปกไว้อะ นี่ได้ใส่ มันดัง อ๋อ ให้มันดัง ดังอย่างดัง ดังวิ่งวิ่ง เสียงก้อง วิทยุเครื่องเก่าน่ะ กับแม่เอาไปเต้าอะ มันแตกแล้วก็เลยไปซื้อตี้น้องใหม่มาใหม่ แต่ว่า แล้วอันนี้ใช้ได้เสาอากาศก่อแม่ ฮะ ได้ยื่นเสาอากาศก่อหรือว่าบ่มี โอ้ บ่เอา ขึ้นก็ได้ เอาขึ้นก็ได้ เครื่องใหม่ ได้ยินที เครื่องใหม่นี่นะ เจ้า อ๋อ ถามแม่แดงเต๊อะเนาะ ว่าอันดีว่าบ่ดีเนาะ อ๋อ ดีเน่อ เจ้า กดเอา กดเอา ไปน้องใหม่เน่อ เจ้า โอ้ ดีแล้วแม่ จ้า ตื่นมาเดี๋ยวนี่ อ๋อ ตื่นเจ๊าเนาะ เจ้า เพราะว่าตื่นเจ๊าแล้วละอ่อนอยู่ตวย บ่ได้มาจ้วยอะ ต้องไปจ้วยลูกบ่าวขายข้าวอะ เจ้า เป๋นหยัง เจ้า ตื่นมาเดี๋ยวนี้ก็ดีละ ขอบคุณ เจ้า เจ้าแม่แดง ขนมตะวา ขนมครก ขนม ขนมดอกจอก จอก บ่มีหยังเอาไปหื้อเนาะ ฮ้องขนมดอก ตังแม่ฮ้องขนมดอกจอก ตังเพฮ้องขนมดอกบัวนะเจ้า อ๋อ เพเขาขนมดอกจอกอะ น้องก็ว่า เอ๊ะ เป๋นใดขนมดอกจอก พอเตพอ อ๋อ ขนมดอกบัว แตน มันเหมือนแตนบัวอยู่นะ เนาะ เจ้า อ้าว วันนั้นถ้ามันได้ เปิ้นได้แป๋งมาหื้อ เดี๋ยวจะเอาไปตวยเน่อ เจ้า ขอบคุณนะ เจ้า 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 อันนี้เสียงบ่ดีเลยแต๊เลย เสียงบ่ได้ชัดเจนนะเจ้า เอาละเจ้า เฉลยได้แล้วเนาะ ก่อนบวชพระอัญญาโกณฑัญญะเป็นผู้เชี่ยวชาญด้านโหราศาสตร์ ข้อ ข้อ ค โหราศาสตร์เกี่ยวกับทำนายเนาะ ทำนายถ้าลักษณะ ลักษณะนิสัยคนเราเนาะ ทัศนศาสตร์ก็ยังบ่ถูกเนาะ เกี่ยวกับพระพุทธเจ้า ดาราศาสตร์ เกี่ยวกับดวงดาว ไสยศาสตร์ เกี่ยวกับมายากลมั่ง เจ้า ข้อต่อไปเจ้า พระอัญญาโกณฑัญญะนิพพานที่ไหน ก ใก้สะโบกขรณี เมืองสาวัตถี ข ใก้สะฉัฏฐัน ป่าหิมพานต์ ค ใก้สระอาบน้ำ เมืองราชคฤห์ ง ใก้สระล้างบาป เมืองเวสาลี พระอัญญาโกณฑัญญะนิพพานที่ไหน ก ใก้สะโบกขรณี เมืองสาวัตถี อันนี้ยอมรับว่าข้อนี้น้องใหม่บ่ได้เฮียนนะเจ้า ข ใก้สะฉัฏฐัน ป่าหิมพานต์ ค ใก้สระอาบน้ำ เมืองราชคฤห์ ง ใก้สระล้างบาป เมืองเวสาลี ก็ปันกั๋นตอบเนาะ กอไก่ครับ กอไก่ เอากอไก่ครับ กอไก่ อ้ายบ่าวดอกแดง กอไก่ อ้ายบ่าวธงชัย ครับ กอไก่นี่เมืองหยัง เมืองสาวัตถี สาวัตถี ปันกั๋นตอบเนาะ แบ่งกั๋น สวัสดีเจ้า เจ้า น้องก้อยตอบงองูนะเจ้า พวกเลย พวกงองู อ้ายบ่าวธงชัย เอาตางหัวน้องก้อยแป๋วตางแหงปุ้นแล้วเน่อ เจ้า ครับ เจ้าครับ เจ้า ไอ้นึกจะอยู่ตางไหน ไอ้ธงชัยเอากอไก่ บ่เอาขอไข่ครับ ไล่จะขึ้นไปนะ ไล่อะเนาะ ค่อยบุกตางหัวปุ้นละ น้องก้อยเอาตางหางปุ้นแล้ว ตางหาง เจ้า ไอ้ธงชัยเอาตางหัว เอาตางหัวปุ้นละ แป๋วหัวมันไว้ละ น้องก้อยมันแป๋วหางไว้ ท่านนี้ เอาตางใด น้าหมา เจ้า กุ้ยแดงตวยอ้ายดอกแดงนั่นเน่อ เออ ไอ้บ่าวธงชัยอะ ไอ้บ่าวดอกแดงก่ำลังขึ้นอยู่ อ๋อ เจ้า เอากอไก่ตวยเปิ้นนั่นเน่อ กอไก่เน่อเจ้า เจ้า เดี๋ยวไอ้บ่าวดอกแดงมาเข้ามาเตื้อ กะ นี่บ่ใจ้อ้ายดอกแดงกะ ใจ้เตื้อ เจ้า เจ้า ก่ำลังขึ้นอยู่เจ้า สายว่างแล้วเน่อ คุณผู้ฟัง แม่บุญ ไอ้หนุ่ย ก็เข้ามาเลย ปี้ตอง เอาละเจ้า ใผมาก่อน เจ้า ไอ้หนุ่ย คอควายครับผม คอควาย เจ้า ครับ ดีครับ อ่ะ สายต่อไป เจ้า จะตวยใผ ส่งตวยไอ้เบิร์ด โอ้ ตวยไอ้เบิร์ด เจ้า ไอ้เบิร์ด เจ้า กอไก่ สายนี้เจ้า เจ้า แม่บุญตวยใผ ตวยไอ้เบิร์ดเหมือนกั๋นนะ เจ้า เจ้า โอ้ ตวยกั๋นเป๋นแหลกอยู่ แม่บ่าวดอกแดงยังบ่เข้ามาเตื้อเน่อ เจิญเจ้า ก่ำลังกึ๊ดอยู่ หนึ่ง สอง สาม สี่ ห้า ใส่กึ๊ด เจ้า เจ้า ตวยไอ้นึกนะเจ้า ตวยไอ้นึก ไอ้นึกเอาขอไข่ เจ้า เจ้า บ่ฮู้อย่าคนนะ เอาเลยเน่อ ก ข ค ง มีหมดเจ้า ตอบกู้คนนะ กู้ข้อ เอาใผจะถูก อ้าว มาเลยเจ้า บ่าวดอกแดง จะตวยใผตังใด เปิดใจ๋ เออ แม่นละ เอากู้ข้อมีคนเอาหมดเหมือนกั๋นเจ้า พอสมควรแล้วก้า เจ้า ได้เวลาพอสมควรเนาะ จะได้เฉลย เจ้า พระอัญญาโกณฑัญญะนิพพานตี้ไหน เฮาก็บ่ฮู้นะเนี่ย ข้อเนี่ย นิพพานตี้ใก้สระฉัตรทัน ข้อไหนนี่ ขอไข่ในเล้าอ้ายนึก อ๋อ ใก้ อ้ายนึก เจ้า ใผตวยอ้ายนึกกี่ ใก้สระฉัตรทันป่าหิมพานต์เนาะ เอ๊ะ ใผตวยอ้ายนึก อ๋อ แม่ จำอ้ายนึกได้คนเดียว แม่กันหา แม่กันกา เจ้า โอ้ ข้อต่อไป ต่อไปเป๋นธรรมะธรรมโมพ่องเนาะ วิชาพุทธศาสนา ชั้นมัธยมศึกษาปีตี้ 1 ม.1 พระพุทธศาสนาช่วยพัฒนาสภาพแวดล้อมทางจิตใจของคนไทยอย่างไร พระพุทธศาสนาช่วยพัฒนาสภาพแวดล้อมทางจิตใจของคนไทยอย่างไร ก็ช่วยให้คนไทยมีงานทำที่ดี ขอช่วยให้คนไทยร่ำรวย มีฐานะดีขึ้น ข้อ ค ช่วยกล่อมเกลาจิตใจคนไทยให้อ่อนโยน ให้อ่อนโยน ให้โอนอ่อน ง ช่วยให้คนไทยมีสุขภาพแข็งแรง ปราศจากโรค เอาละเจ้า เนาะ ข้อนี้บ่ยากเลยเจ้า สวัสดีเจ้า แบบเบาๆ เนาะ ฮัลโหล เจ้า คอควายครับ คอควาย ขอช่วยกล่อมเกลาจิตใจคนไทยให้โอนอ่อนเนาะ เจ้า ครับ หรือว่าอ่อนโยนก็ได้ เจ้า ครับ อ้ายบ่าวเนาะ ธงชัย ครับ ธงชัยเจ้า คอควายนี่นอนครับ ใครแน่นอน อ้าว อ้าว อ้ายบ่าวธงชัยมาแล้ว ตอบแบบชัวร์เลยเจ้า อันไหนจะโตยจัน เจ้า สวัสดีเจ้า อันไหนมาก่อนเจ้า สวัสดีเจ้า เปิดก่อนนะเน่อ เปิดก่อนนะเน่อ ไผ เจ้า แม่บูน แม่บูน เจ้า แม่บูนมาแล้ว เจ้า เจ้า สวัสดีครับ ซอยหนึ่ง ตอบคอควายครับ คอควายเนาะ ครับ สามสายแล้ว คอควาย สายตี้สี่เจ้า เจ้าว่าใด น้องกล้วยตอบคอควายเจ้า คอควายเหมือนกั๋นเนาะ เจ้า เจ้า ชัวร์เจ้าเนาะ มาได้เลย สายตี้ห้าเจ้า สายตี้ห้าตี้หกโตยมา สวัสดีเจ้า เจ้า เจ้า ไอ้เบิร์ดเหมือนเดิมเลยเน่อ เออ หนึ่ง เจ้า เจ้า เอ้า อีกสาย โอ้ย บ่าวธงชัย อีกสายอย่าเพิ่งวางเนาะ วางไปละ เจ้า สายตะกี้วาง เอ้า โทรมาเน่อ โทรมาใหม่เน่อ โทรใหม่ได้ สายหลุดนะเจ้า บ่ฮู้ว่าสายหลุดหรือว่าตั้งใจ๋วางไป โทรมาใหม่ได้เน่อ อันนี้ ครับผม เจ้า ไอ้หนุ่ยเจ้า ผมขอร่ำขอรวยไว้ก่อนนะ ฮะ ผมขอร่ำขอรวยไว้ก่อนนะครับ อ๋อ ไม่อดไม่กั้นเนาะ ครับ โอ้ ครับ เจ้า ก็คอควายนะครับ เจ้า ไอ้บ่าวดอกแดงเจ้า สายตี้เจ็ด ขอบคุณครับ เจ้า โทรมาได้เลย 053-222-6058 ไม่กัน เข้ามาเลย 052-010-462 พี่สาวต้นเปา ถ้าโทรมาสายยังไม่ว่างก็แสดงว่า ก็สักพักอะเนาะ ดูฟังเสียง ต้อง มันบ่มีสายเรียกซ้อนนะเจ้า เอา มาเลย โทรมาทั้งสองเบอร์เนาะ เจ้า เจ้า แม่กัน ตวย เอ้ย ตวยเนาะ ตวย ตวย เจ้า ไอ้บ่าวธงชัย เจ้า คอควายเจ้า เจ้า คอควายนะเจ้า 053-226-058 เจ้า 052-010-462 เจ้า โทรมาได้เลยนะเจ้า สายว่างแล้วตอนนี้เจ้า คุณผู้ฟังท่านไหนจะตอบปัญหาธรรมะ ก็เจิญนะเจ้า หนุ่มหลักเลน โทรมาฟังหน้าใหม่ ต้องหมอบอยู่ตังหลังนะเจ้า ซุ่มอยู่เนาะ ซุ่มฟังเนาะ ซุ่มฟังเจ้า โอ้ เพราะว่า โถ บ่ได้ฟังตางวิทยุ แต่ฟังในตางเฟซ กดไลก์ กด กระทั่งสมัครอะ กดไลก์ กดแชร์ ทักเนาะ เห็นตั๋วแต่ก็ทัก เจ้า เอาละเจ้า ได้เวลาเฉลยเนาะ เจ้า พุทธศาสนา พระพุทธศาสนาช่วยพัฒนาสภาพแวดล้อมทางจิตใจของคนไทยอย่างไร ก ช่วยให้คนไทยมีงานทำ ไม่ใช่ ข ช่วยให้คนไทยร่ำรวยฐานะดีขึ้น ไม่ใช่ ไอ้หนุ่ย ง งู ช่วยให้คนไทยมีสุขภาพแข็งแรงปราศจากโรค ไม่ใช่ ข้อ ค ถูกต้อง ช่วยกล่อมเกลาจิตใจให้คนไทยให้โอนอ่อน เจ้า ออกไป เอ้า นะเจ้า โทรล่า โทร สวัสดีเจ้า เจ้าน้องไหม เจ้าแม่นวล แม่นวลเอาข้อ ค ควายนะเจ้า เจ้า สะดุ้งตื่นก็ได้นี่ แม่นวล แม่นเจ้า แม่นวล สะดุ้งตื่นตะกี้ พอดีจะตอบมาก็บ่ฮู้อะ พอดีเปิ้นป่วนนี่ก็เลย เจ้า อันนี้ตอบตอนฮู้เฉลยแล้วหรือยังแม่ บ่เดี๋ยวนะเจ้า สะดุ้ง ตื่น บ่ใช่ว่าฟังเฉลยแล้วมาตอบนะ ยังบ่ได้เฉลยใช่ไหมก็จะ เฉลยพร้อม เฉลยเสร็จแม่ก็โทรมา อ๋อ เฉลยไปแล้วกะเจ้า ก็กำลังเฉลยแม่ก็โทรมาปุ๊บเลย อ๋อ นั่นน่ะ ได้ยิน เจ้า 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 ข้อต่อไปเลย ตื่นแล้วเนาะ ตื่นละ แม่นวลตื่นแล้ว อ๋อ หลับเช้าตื่นเช้าเนาะ เจ้า ไปเลย เบญจศีล เบญจธรรมพ่องก็ได้ เบญจศีล เบญจธรรม เบญจศีล เบญจธรรมเนาะ พิมวดี ฝึกสมาธิเป็นประจำ ผลที่ได้รับจะเป็นอย่างไร ไม่รู้ว่าเป็นเด็กหญิงหรือว่าเด็กชายเนาะ พิมวดี ฝึกสมาธิเป็นประจำ จะได้รับ ผลที่ได้รับเป็นอย่างไร ก ได้รับเงินรายวันมากขึ้น ข ใจสงบ เรียนหนังสือดีขึ้น ค ไม่ค่อยประสบปัญหาชีวิต ง สอบได้เกรด 4 เกือบทุกวิชา พิมวดี ฝึกสมาธิสม่ำเสมอเป็นประจำเนาะ เจ้า ข ไข่ครับ สงบ สงบ จิตใจสงบ เรียนหนังสือเก่งขึ้นครับ อ้ายธงชัย แม่ออนเนาะ ครับ ข ไข่ครับ ข ไข่เนาะ ใจสงบ เจ้า เจ้า ได้เลยเนอะ เจ้า เจ้า สวัสดีครับ เอาให้นึกเจ้า ตั๋วแอดเบิร์ดนะครับ ฮะ ตั๋วไอ้เบิร์ดนะครับ ไอ้เบิร์ด ตั๋วไอ้เบิร์ด จะได้จื้อ ไอ้เบิร์ด อ้าว ไอ้นึกว่าอยากได้เกรด 4 กะ บ่ใค่ได้ครับ เกรด 4 ก็ดีเหมือนกั๋นนะ อันเฮียนจะเก่งอยู่เต๊อะ เกรดเฉลี่ยได้เกรด 4 เจ้า เจ้า ได้ ได้ เอาใจ๋สงบก็ได้เนาะ อ้าว พร้อมกั๋นเนาะ เลยตัดสินใจ๋รับสายใดสายนึ่งนะ เจ้า สายรอก่อนนะเจ้า สาย เจ้า ตี้สามเจ้า สวัสดีเจ้า เจ้า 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 ปี้สาวตอง ส่งตั๋วไอ้เบิร์ดเด้อ ไอ้เบิร์ดเนาะ ตั๋วไอ้เบิร์ด เจ้า เจ้า เอา ตั๋ว สี่เจ้า ตั๋วผู้กล้านำเนาะ เจ้า เจ้า กล้านำกล้าตอบ เจ้า เอา ข ไข่ตะเปิ้นนั่นน่ะ ตั๋วไอ้เบิร์ดเนาะ เจ้า เอาละ เราแม่หยัง เจ้า แม่บุญ แม่บุญ สายตี้ห้าเจ้า ครับ เจ้า ข้อ ข ไข่นะครับ ข ไข่ ไอ้บ่าวดอกแดงเจ้า ครับ ไอ้บ่าวดอกแดง ครับ ข ไข่เนาะ เจ้า นะ เจ้า สวัสดีเจ้า น้องก้อยตอบ ข ไข่เจ้า น้องก้อยก็ตอบ ข ไข่ ตั๋วไอ้เบิร์ดเนาะ เจ้า เอา ตั๋วกั๋นมา ลุกๆ เป๋นไอ้เบิร์ดไปแล้วเนาะ นี่ เออ สายตี้เจ็ดแล้วเจ้า เจ้า เจ้า ตั๋วไอ้เบิร์ดนั่นแหละเจ้า แม่กั๋น เจ้า แม่กั๋น เจ้า มีสมาธิเนาะ เจ้า ผลการเรียนดีขึ้น แม่แดง แม่นวล ใส่มาเจ้า มี สมาธิ จิตใจสงบ สายตี้แปดเจ้า ครับผม เจ้า ไอ้หนุ่ย ครับผม ฮะ ไว้ตรงกลางครับ ฮะ โดย ครับผม โดย เจ้า ไอ้เบิร์ดธงชัย เอาแล้ว เฮิ่นไปตั้งจื้อ ตั้งจื้อหื้ออ้ายเนาะ เก่าคนตั้งเนาะ ตรงกับจื้อดารา มานะเจ้า มา ยังเหลือใผแถม แปดสายผ่านไปแล้วเจ้า ห้ามใผตี้ยังบ่ได้ตอบเตื้อ เจิญนะเจ้า โอ้โห ต๋ามผมได้แล้วแม่นวล แม่นวลยังบ่ได้ตอบเตื้อ ป้าฟื้นมาตะกี้นี่ เข้าใจ๋เนาะ เข้าใจ๋เว้ยโว้ย มาแล้วเจ้า เจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า โตยเปิ้นนะกะเจ้า โตยเปิ้นเนาะ เจ้า ข้อนี้บ่ยากนะ ตึกละก็เต้าตึงโม เก้าสายเนี่ยเจ้า ว่าใด พอสมควรแล้วเนาะ เจ้า พอ เก้าสายตวยกั๋นหมด เจ้า ถูกต้อง ใจสงบ เรียนหนังสือดีขึ้น เจ้า พิมพ์วดีฝึกสมาธิเป็นประจำเนาะ ผลที่ได้รับ น่าจะเป๋นแม่ญิงนะเจ้า ชื่อนี่เป๋นชื่อละอ่อนแม่ญิงเนาะ เจ้า ต่อไปเป๋นคำถามทั่วไปพ่องเนาะ เจ้า เครื่องหมายประจำชาติไทย เป็นเครื่องหมายอะไร มันจะนำหน้าว่าตราเนาะ เครื่องหมายประจำชาติไทย ตรา อ้าว ตอบ ตราอะไรก็ตอบมาได้เลยเน่อ บ่ใจ้ตราปลานะ ใจ้ตราปูนะ มันมีกี่ตรา มีเครื่องหมายประจำชาติไทยเนาะ มาแล้ว สายแรก เจ้า ธงครับ ธงชาติไทยครับ สี มีสามสีครับ อ๋อ ชาติ ศาสนา พระมหากษัตริย์ครับ อ๋อ เจ้า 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 ได้ อ้าย ธงชัย ธงชัย เอาคง ตราสัญลักษณ์ประจำชาติ สวัสดีเจ้า เจ้าน้องไหม เจ้าแม่นวล ขวานทองก็เจ้า ฮะ ขวานทองของไทยเจ้า ขวานทองของไทย เจ้า เจ้า ขวานทองเนาะ เจ้า ขวานทอง เจ้า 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 มาอ้างกั๋นอย่างตี้อ้ายเปิ้นว่าตะกี้นะ เจ้า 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 แม่ แม่ นวล แม่นวล อ๋อ เอาล่ะ คนอื่นลังเลแล้วเจ้า จะตวยใผดี เจิญได้นะเจ้า 053-226-0589 052-010-462 เจ้า เวลาพอสมควรเนาะ เฉลยเลย กะ เจ้า อ่ะ เฉลยก็เฉลย ก็มีหลาย ตอนนี้ก็จะ 5 ทุ่มแล้ว อ่ะ มาหนึ่งสาย มา เจ้า ฟังเฉลยเนาะ เจ้าแม่ ธงชาติเจ้า ธงชาติเนาะ เจ้า ชาติ ศาสนา พระมหากษัตริย์ เออ ใช่ ใช่ ในการ เจ้า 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 ต่อไปท่านสมัครเฉลย เป๋นตาครุฑวะ อ๋อ แม่นแล้วเจ้า ตาครุฑ เอาแล้วธงชาติเนาะ ธงชาติก็สำคัญนะ เจ้า เพราะว่าเฮานี่จะใจ๊ตาครุฑ สังเกตก่อ เจ้า เจ้า เวลาใจ๊หยังตอบ ตอบเป๋นคุดอะ แต่ธงชาติก็สำคัญเนาะ เพราะเป๋นเครื่องหมายของประเทศ อันนั้นมันสามสีเนาะ นั่นน่าจะถูก ก็ถูกอยู่เจ้าเนาะ ก็ถูกนะเนาะ เจ้า แต่เปิ้นหื้อมาแค่เนี้ย สั้นๆ เจ้า ต่อไปเฮามาอาหารก๋านกิ๋นกั๋นพ่องเนาะ วันนี้วันเสาร์ แม่บุญนะเจ้า ซ้ำแล้วเจิญนะเจ้าแม่บุญ สำหรับกติกามารยาทวันนี้ขอบอกกั๋นหน่อยนะเจ้า ช่วงแม่บุญอู้เนี่ย ฟั่งโทรมาเต๊อะนะเจ้า ขอเปิ้นอธิบายจบก่อน เดี๋ยวมันจะสูนกั๋นบ่บะบ่เบอ ฟังบ่ฮู้เรื่องนะเจ้า เจ้า เจ้า ฟังฮู้เรื่อง กี้บ่ตันได้ตอบสักกำ เจ้า เจ้า แต่บ่ตันได้ตอบ บ่ตอบก็เจ้า เป๋นหยัง จะตอบอันเนาะ เจ้า อันนี้วันนี้ต้มยำปลาทูเน่อ ฮะ ต้มยำปลาทู อ๋อ เจ้า เจ้า ต้มยำปลาทู ปลาทูเข่งนะ เจ้า ปลาทูสดเน่อ เจ้า ใจ๊ปลาทูเข่ง ตั๋วใหญ่ๆ สักเข่ง เข่งสองตั๋ว สองตั๋วก็น่าจะปอเต้าถ้วย เจ้า เจ้า มันตั๋วใหญ่เนาะ เจ้า เจ้า แปงเนาะแม่ เออ แปงก่ะ แปงปลาทู ตั๋วใหญ่เลยนะ แปง ตั๋ว 40 50 ก่อนเน่อ แม่นละเจ้า คู่ 80 อะ เจ้า แล้วเนื้อมันแน่นเน่อ เจ้า เนื้อมันแน่น แข็ง ทอดกิ๋นกะลำ เจ้า มันจืด เจ้า เจ้า เฮามาต้มยำ ตี้จริงก็ใจ๊อันปลาทูสดเนาะ แต่นี่เฮาจะใจ๊ปลาทูเข่ง เจ้า เฮาก็ซื้อปลาทูเข่งไว้อะ สองตั๋ว ตั๋วใหญ่ๆ นะ เจ้า เจ้า แล้วก็ตั้งน้ำหม้อเนาะ เจ้า ตั้งน้ำ เอาน้ำเข้าใส่ เดือดแล้วก็ปรุงน้ำมัน เอาจะไคร้ จะไคร้ใส่ ใบมะกรูดใส่ ข่าเข้าใส่ ซอยๆ เข้าใส่เนาะ ต้มเดือดแล้วก็ปรุงน้ำมัน เอาซอสปรุงรส เจ้า แล้วก็เอาผงชูรสหน่อย น้ำมันหอย ใส่ละหน่อยละหน่อยเนาะ แล้วแต่คนชอบจ้ะ เจ้า ชอบใผชอบมันเนาะ ปากใผปากมันเนาะ ชอบแล้วก็ใส่อย่างนั้นน่ะ เจ้า โอ้ มันเดือด เครื่องมันเดือด ต้มยำ มันบ่ มันหอม กลิ่นจะไคร้ กลิ่นหยังออกมา เอาปลาทูน่ะ เข้าใส่เลย ต้มมัน ต้มสักกำมันเดือด บุ๊บ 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 บ่ใส่ บุ๊บ บ่ใส่หอมเจียวก่อแม่ เออ บ่ใส่ ใส่อย่างนั้น ต้มส้ม ต้มส้มป๋าน่ะ ขายอันน่ะ อ๋อ เจ้า แต่เฮาใส่น้ำมะขามตวยเน่อ เจ้า ใส่น้ำมะขามตวย ใส่มะนาวตวย เจ้า แล้วก็ใส่พริกแต้ ตุ๊บ ตุ๊บพริกแต้เข้าใส่ ซอยอัน ตุ๊บ ผักชีฝรั่ง เอาเนาะ บ่ต้องตำนะ บ่ต้องตำ ตำมันจะเผ็ดล้ำไป เจ้า เอาตุ๊บเอา เจ้า แล้วผักชีฝรั่งใส่ตวยเน่อ เจ้า เออ กดลงแล้วก็เอาซอยผักชีฝรั่งใส่ก้อม ก้อมสักข้อมือเนี่ย เจ้า อร่อย มันหอมเนาะ เจ้า เจ้า แล้วก็จิ้มก็เติมมะนาวตวยเน่อ ส้มๆ เผ็ดๆ หน่อย อย่างว่าต้มป๋าเฮานะกะ แต่นี่ก็ เจ้า ใส่เครื่องปรุงตวยเนาะ เหมือนต้มป๋าสดเนาะ คนละอย่าง เจ้า มีอย่างนั้นกะ ง่ายๆ อยู่ ง่ายๆ เจ้า แต่ว่าสุกมาก็กิ๋นได้เลย เจ้า สุกแล้วก็กิ๋นได้เลย จ้ะ วันนี้ง่ายหน่อย เอาเฉพาะหางท่านสมัครก็ เอาก้างออกก่อแม่ บ่ออก ว่าใส่เป๋นตั๋วเลย ต้มเป๋นตั๋วเลย ก็บ่ต้องแกะก้างออก ต้มสัก 15 นาที 20 นาที ต้มแล้วทำไงต่อ ต้มแล้วก็ปรุง ปรุงเสร็จแล้วก็กิ๋นแล้วกะ สุกละ สุกแล้วลูก ปรุง ต้องปรุงเปิ้นใส่ตะกี้ลูก ใส่แล้วเหรอ ชอบรสชาติแบบไหนอะก็จิ้มเอา ป้าป๋าเขาว่า บางคนมักเผ็ด บางคนมักส้ม มักเค็มเนาะ มันกิ๋นบ่เหมือนกั๋น ส้มๆ หน่อยเนาะ เจ้า ต้องส้มๆ น้องใหม่ชอบส้มๆ หน่อย เจ้า มันคล่องคอดีเนาะ เจ้า จิบน้ำ กิ๋นข้าวเจ้า โอ้ เหมาะ เจ้า เจ้า กิ๋นคนเดียวหรือว่ากิ๋นมีหมู่ กิ๋นหลายคนก่ะ ปลาทูตั้งสองตั๋ว ตั๋วเบ้อเร่อ ตั๋วเบ้อเร่อเบ้อเร่อ เอาซ้อนตักเอาหรือว่าเอากำข้าวคุ้ยเอา จ๊อนก่ะ เอาจ๊อนตักเอาก่ะ เอา มันจะเหลือ มันจะหมดไวก่ะ จ๊อนมาเต๊อะ เอา บางคนเอาช้อนตักแล้วก็มอง มองดู แบ่งกั๋นกิ๋นก่ะเว้ย สองตั๋วก็ลูก สองตั๋วก็หล่อ แล้วกิ๋นสองสามคน เอ้า นี่ก็ปอกิ๋นอยู่อะ พ่อแม่ลูกเหรอ ก็นั่นแหละ สามพ่อแม่ลูก ตายายเหรอ อันนั้นเฮาก็ดูเอาก่ะ มีคนกี่คน ถ้ามีคนหลายคน เฮา ก็หลายคน เฮาก็เอาหลายตั๋วอีกก่ะ เจ้า แล้วมันเหลืออยู่ต่อนเดียวแล้ว ใครก็เกรงใจกิ๋นแล้ว เฮาก็แกะเอากิ๋นมันละลายในน้ำเลย แกะเอากิ๋นมันละลายในน้ำ มันก็ตักกิ๋นละ น่ะ ได้กิ๋นทั่ว เอาอะ ถ้าคนหนึ่งซ้อนตักเอา ตักเอาอะ เจ้าเต๊อะ เอา แต่บางทีพ่อก็บอกอย่างนั้นเนาะ เอาไว้ ไว้ให้คนอื่นเลยอะ เอาไว้ให้คนอื่น เออ ถ้าน้ำมันลำนะแม่ หมดอะ ต้องกิ๋นน้ำมันก็ลำนะ แม่น อิ่มแล้วเนาะ ข้าวเจ้านะ เจ้า อย่าต้มยำปลากระป๋องนะ เมื่อไหร่ได้กิ๋นก็ เกยเจ้า เออ นั่นก็ล ำ ตักเอา ส่วนมากตักเอา ตักเอา แม่บุญก็มองตาอย่างเงี้ย เฮาก็ไปกิ๋นน้ำ บอกด้วยตา ฮะ ก็ไปกิ๋น เฮาก็กิ๋นเนี่ย น้ำมันก็ได้หรอ ไม่ บางทีมันตักเอา ตักเอาไง เออ จ้างเต๊อะ เอาแล้ว น้ำไหนจะอิ่มวะ มันได้คำสองคำนะ มันหมดแล้วอะ มีอย่างอั้นก้า มีก้า มีก้า อี้ อันนี้ไล่ไปกิ๋นคนเดียว แบ่งไปกิ๋นคนเดียวเลย เออ ถ้าอยากก็กิ๋นก็ เออ เฮาบ่ได้กิ๋น เฮากิ๋นน้ำมันก็เปาะ แม่น น้ำก็เหลือใก้จะแห้งแล้วไง เอาต้มมาเผื่อ ใส่น้ำให้หน่อยล่ะ บางทีพ่อก็บอก เออ แบ่งให้คนอื่นพ่องน้อง เจ้า เนาะ แล้วก็ เตือน ถ้าปลาทูตั๋วใหญ่เนี่ย แบ่ง ปลาทูตั๋วใหญ่เนี่ยแม่ เจ้า เฮาก็หักแบ่งเกิ่งเลย เนาะ แบ่งเกิ่งเนาะ หักแบ่งเกิ่ง เป๋นสี่ก้อมไปเลย เจ้า นั่นแหละ จะได้แบ่งใหญ่หน่อย เอาไปคนก้อม คนก้อมเนาะ เจ้า ห้ามเอาต่อแถม จ้ะ ทานอะหยังก็บ่อิ่มเหมือนข้าวน้ำเนาะ เจ้า ข้าวกับน้ำมันก็ลำแล้ว อิ่มเนาะ ฉันขนมก็แล้ว ฉันอาหารว่างก็แล้ว อิ่ม อิ่ม อิ่มเหมือนข้าวเนาะ กิ๋นอาหารเสริมก็วันเต็มยังอิ่ม อิ่มก่ะ อิ่มก่ะ เออ ยังไม่เลี้ยงง่าย ยังเลี้ยงง่ายเนาะ กิ๋นยาก็อิ่ม ถ้าสมัครบ่อิ่มนี่ เออ บางทีมันก็กิ๋นน้ำเปล่าเฉยๆ นะ เนาะ แต่บางทีมันก็กิ๋นน้ำเปล่า บางวันมันก็ตาลายเหมือนกั๋นนะ มันกิ๋นแต่น้ำมันตาลาย ตาลาย เพราะว่าหิวข้าวอะ จะเป๋นลมอีก กิ๋นน้ำแทนข้าว เออ นี่ยังบ่มีอย่างกิ๋นค่ะ มี บางวันมี บางวันก็ มันก็คะๆ กั๋นไปเนาะ นี่ ลดความอ้วน วันนี้มี ฉัน พรุ่งนี้ ไม่มี เออ แบบนั้นเลย บางวันมีอะไรก็ฉันไปอะเนาะ ก็เลี้ยงง่ายต๋าม เหมือนปี้นะกะ บางวันก็กิ๋น บางวันกิ๋นสามคาบ บางวันกิ๋นมาม่า กิ๋นสอง ก็เฮากิ๋นเปื้ออยู่ ตี้อยู่เปื้อกิ๋น น้องไหม เจ้า เฮากิ๋นเปื้ออยู่ เฮาบ่ได้อยู่เปื้อกิ๋นหรอ เจ้า แต่ก่อนยังกิ๋นมาม่ากับนม เอาแล้วมันอิ่มพ่องวะ อิ่มจ้ะ อิ่ม แต่ว่า สัง แล้วท้องไม่ถามหาข้าวอะ มันก็อืดในต๊องนะกะมันน่ะ มันจะไปถามหาหยัง อิ่มละ กิ๋นนมแล้วก็กิ๋นมาม่า มันก็ไปก้ายในต๊อง ก้าย ยังแม่ว่าวันแล้วนะ เห็นว่ามีแต่ ก็มีคนกิ๋นแต่ โอ้ มีแต่เนาะ ก็เคยกิ๋นเด้อเนาะ ทานน้ำทานนมต๋ามไปเนาะ เจ้า ขนมเอย อะหยังเอย ก็มีหยังก็ทานไปเนาะ เออ แม่บ่ได้กิ๋นนักนะ มาม่าแห้งอะ มันบ่ค่อยอยากหรอก มันไปต้มมาตานละ เออ มันอันตรายนะ บางทีมีข้าวปลาก็ฉันข้าวปลาน่ะเนาะ บางทีมีกับก็ไม่มีข้าวก็ กิ๋นแต่กับ กิ๋นแต่กับแล้วข้าวก็ไม่รู้ว่าหาได้ก็กิ๋นกับ เออ กิ๋นฉันข้าวต๋าม ก็ยังมีหม้อหุงข้าวไอ้แก่นหุงเอาคนเดียวละ ก็เปิ้นตานหยังมาก็ฉันต๋ามนั้นเนาะ ทานนม ทานขนม ทานข้าว ทานกับข้าว มันก็อิ่มเนาะ กิ๋นขนมกิ๋นหยังอะ กิ๋นเยอะๆอะ อิ่มอยู่ แม่บางทีต๋อนเย็นยังกิ๋นกับผลไม้นะ กิ๋นมะเต้าพ่อง กิ๋นมะขนัดพ่องอะ กิ๋นจ๋นอิ่มอะ มันก็มี แต่ก็ข้าว ถ้าทานนักก็ใค่หลับอะเนาะ เจ้า ท้องตึง กิ๋นนักก็ใค่หลับเนาะ ถ้าทานน้อยไปก็ อันน้อยก็หิวละ ท้องฮ้องจอกๆอะ เจ้า เจ้า โอ้ 5 ทุ่มบ่าย กิ๋นอาหาร แล้วแช่ถ้วยไว้หรือว่าล้างพรุ่งนี้ โอ้ ล้างอย่างกะ กิ๋นเสร็จก็ล้างเลยค่ะ อ๋อ บางทีจะไปล้าง ไอ้โบราณว่าต้องล้างมื้อเช้า อุ๊ย โอ้ ล้างมาเลยเนาะ ล้างเลย เดี๋ยวแมงสาบมากิ๋น เดี๋ยวหนูมาเลียเนาะ ล้างตากๆเนาะ ล้างพร้อมไว้เลยในตู้ บางทีเขาใส่ตู้อย่างดีอะ เจ้า บ่หื้อแมงสาบ บ่หื้อหนูมา มันขึ้นไป เจ้า มีอันเนี้ยเป็นชั้นเป็นชั้น เป็นแหลบเป็นแหลบ ตากถ้วยเนาะ เก็บ เก็บ เก็บไว้เนาะ ตากมีดตากถ้วย เป็นแหลบเป็นแหลบเนาะ เออ เป็นแหลบ แล้วก็เรียนรู้กับ เสียบไว้เป็นแหลบเป็นแหลบ กับแม่ๆ ทั้งหลายเนาะ แม่ๆ พี่ๆ น้าๆ แล้วอยู่กับคนเฒ่า เลยฮู้กำเมือง เจ้า ต้องหมั่นอู้เนาะ หมั่นอู้ หมั่นฟัง หมั่น หมั่นฟังเปิ้น เดี๋ยวเปิ้นอู้กั๋นน่ะ คนเฒ่าตี้เปิ้นไปวัดน่ะนะ ก็เรียนเปิ้น เรียน เรียนเปิ้น ก็มาอยู่บ้านเปิ้น อ๋อ เจ้า ช่วงกับข้าวทานอิ่มแล้วเนาะ อิ่มละ อิ่มละหมดละ ได้กิ๋นหลายอย่าง บุญก็ได้เนาะ บุญก็ได้ ไส้ก็เต็ม ไส้ก็เต็ม กระเพาะก็ไม่ใช่ไส้กะ ลำไส้กะ ไส้กระเพาะอันเดียวกั๋นกะ บ่ หรือว่ามัน กระเพาะก็กระเพาะกะ ไส้ก็ไส้ เอา มันลงมาหากระเพาะก่อนไม่ใช่เหรอ บ่ ลงไส้ก่อนกะ ลงไส้แล้วก็ลงหากระเพาะ มันค่อยๆ เดินไปหรือว่ามันส่งกั๋นไป ค่อยๆ ลงไปนะกะ ค่อยๆ ลงไปก็น้อยก็น้อย ค่อยๆ เตียวไปเนาะ เตียวไปหากระเพาะ เตียวไปเมืองเวยกะ ก๋านเอากะ เอาใหม่ใครวะ เดี๋ยวเจ็บท้องไปใหม่ เอา น้าไหม อย่าหัวเราะเยอะเนาะ เดี๋ยวกลัวตกเตียงเนาะ เพราะเตียงก็ ได้เก้งตกเตียง นอนตรงไหนกะ ตกอย่างเงี้ย นั่งเก้าอี้อะ จ๊ะ โอ้ ตกเก้าอี้เนาะ เอ้า ก็นึกว่าจัดในเตียงไม่ใช่เหรอ ก็นั่งเตียงเนี่ย เนี่ย เก้าอี้มานั่งละ อ๋อ นั่งในโต๊ะหรือว่านั่งหย่อนขาเก้าอี้ นั่งหย่อนขาเก้าอี้อะ เก้าอี้พับอะ เรามีโต๊ะรองโทรศัพท์เนาะ มีโต๊ะจัด เนี่ย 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 โห ก็ฟังเลยกะ ออกไปพวกครั้ง ก็วางโทรศัพท์เนี่ย เนี่ย เนี่ย ต่อไปอะหยัง รายการหยัง เสีย เออ เหล้าเจี้ยบ่มีแต่หม้อ อ่ะ เจ้า ถ้าสมัครเหล้าเน่อ เจ้า มีเจ้า ไอ้นึก ไอ้นึก ไอ้หนุ่ยเจ้ย เจ้า เจ้า แม่วางก่อนเน่อ เจ้า เจ้า เจ้าแม่ ขอบใจ๋แม่ ช่วงเหล้าเจี้ย ก็มีเพื่อนเนาะ เพื่อน แล้วก็ เพื่อนถ้าจะแกล้งก็เอางูปลอมมาเนาะ งูปลอมมาวางไว้ถนน แล้วเพื่อนก็จะกลับบ้านอะ แล้วมันมืดเนาะ มืด แต่มันก็มีไฟอยู่นะ พอส่องเห็นถนนอยู่อะ แล้วก็ใก้เกือบเถิงงูแล้วนะ ก็ตกใจ๋นะเจ้า ก็กระโดดข้ามงูมา แล้ว เอ๊ะ ทำไมงูมันอยู่ที่เดิมไม่ไปไหน เลยมาดูดีๆ เป๋นงูปลอมน่ะ พอดีไปแกล้งกั๋นเนาะ บางทีเอาโยนมาใส่กั๋นอะ เหมือนกับใจ๋หล่นน่ะเนาะ ใจ๋บ่ดี นี่เอาตุ๊กแกพ่อง เอางูปลอมพ่อง เล่นแรงไปหน่อย หัวใจ๋วายไง เออ บางคนมันวูบไปเลยนะ อันนี้ก็ไม่น่าจะมาแกล้งกั๋นเนาะ จ้ะ จบไปหนึ่งเรื่องเนาะ เจ้า อ้าว อีกเรื่องนึ่งเนาะ ฮะ มีอยู่ก่อ เออ เนี่ยนะ ว่าก็เป๋นห่วงแมวก่ะ บอกซื้ออาหารแมวมาหื้อน้องแมวตั๋วนึ่งครับ แมวน้อยเนาะ ญาติโยมท่านไหนจะช่วยเอามาเลี้ยงก็มาบอกได้เนาะ ลูกแมว น้าไหมก็แนะนำให้แม่ไปทำหมันเนาะ ก็หากเกิดแม่น้าไหมว่าเกิดได้เวยเนาะ ก็เอ็นดูเปิ้น เจ้าจะได้ติดต่อคุณหมอเนาะ อย่างตี้บอกอะ ทำเรื่องไปตี้ไนท์ซาฟารี คณะ แล้วก็ไนท์ซาฟารีเนาะ กับคณะสัตวแพทย์เนาะ เจ้า มีเรื่องเล่าเจี๊ยะ ครับท่านสมัคร ได้เลย ได้เลย อ้าย เล่าเจี๊ยะสักเรื่องนะครับ อันนี้เรื่องส่วนตัว ไม่มีปัญหา เปิ้นมีงานศพงานขอตำนะครับ ครับ เปิ้นเอามาไว้ตี้วัด ผมเขาอยู่กับห้าหกคน เดิกมา เดิกมา มันอยากกิ๋นข้าว เจ้า เจ้าภาพไปเลยเอามาม่ามาหื้อ เจ้า ใส่ถาดมาหื้อเป๋นตั้งหลายซอง แล้วเปื้อนผมว่าจะเอาหื้ออีกขนมเส้นแห้งอี้ลูก ผมก็ลักสังเกตขนมเส้นแห้งอย่างใดนี้เนาะ มาม่ายี่ห้อใหม่ไกเนาะ เป๋นว่านะ อันมาม่าน้ำใสนะ พอมากิ๋นนะ บางคนว่าเอามาม่าหมูสับอย่างเงี้ย แต่กิ๋นได้ลูก มันก็เตเหมือนกั๋นเนาะ เตกิ๋น พอไปอยู่บนยาว ขนมเส้นแห้ง ลวกนี่ ก็ไอ้คนนะ คนตี้รู้จริงแสดงเข้าในหลวงเสื้อเนาะ ไอ้คนนะ มันเปิ่นๆ เฉยๆ อย่างที่ฮู้ มาเฮียนหนังสือเกรดมันจะดีนะ เกรดเฉลี่ยมันจะดี แต่ว่ามาคุยเรื่องตึงก็ว่ายังมาเฮียนหนังสือจะดี แต่ว่ามาคุยหลวงก็บ่เชิง ได้ฮู้ เดี๋ยวก่อน เด็กลงแบบกันนะ อันนั้นถามหน่อย เปิ้นลวกมาหื้อหรือยัง แล้วก็ เปิ้นลวกเส้นนั้นมาม่ามาหื้อหรือยัง บ่ลวกลูก โอ้ย เอ้า เปิ้นเอากระติกน้ำฮ้อนมื้อนึงปะเก่านะ อ๋อ ตี้เฮาเสียบไฟฟ้า แล้ว มันบ่ต้มสักกำ เออ แต่กิ๋นนะ เอา ก็น้ำก็น้ำเย็นมันน่ะ กระติกน้ำเจ้าภาพเปิ้นเอามาหื้อลูก กระติกน้ำฮ้อนน่ะ ยัง เฮาเสียบปลั๊กไฟฟ้านะกะ ยังบ่ฮ้อนกะ มันบ่เสียบมันหยังเสียอย่างอะ เราเอามาให้ แต่กิ๋น แต่กิ๋นได้บ้าง มันขนมเส้นแห้งกับเส้นหมี่นะ แก้ขอขาวนะ เออ จะขอบอกโกงโลงโนงอะ มันขออย่างไกลๆ แบบนี้ เดี๋ยวไอ้เนี่ยมันจะไม่กิ๋นได้เนี่ย มันแข็งยาก กันนะ มันต้องลวกอะ มันอิบ อิบขนมเส้นแห้ง อิบก็หมายถึงจ๋อง มาอิบขนมเส้นแห้ง ผมก็ลักสังเกต เอ๊ะ มันอย่างใดหาขนมเส้นแห้งนี่เนาะ มาม่ายี่ห้อใหม่ ยี่ห้อใหม่จ๊ะ อีนะ แต่เป๋น น่าตลกนะ เจ้า อ๋อ ไปก่อนนะครับ แล้วอ้ายกิ๋น ทานก๋วยเตี๋ยวต่อก่อ อันนี้ ทานหยังครับ อันนี้บ่ได้กิ๋น แล้วไปต้มน้ำร้อนก่อน ผมบ่ได้กิ๋นตุ๊เปิ้นเลย ลูกหัวเป๋าไหน อ๋อ ท่านสามารถเข้าใจก่อ ว่าขนมเส้นแห้ง นะ เข้าใจเหรอ ยัง ยัง เป๋นบะหมี่อะ กึ๊ดแล้วก็อดหัวไหล เป๋นบะหมี่ไวๆ อะ ตี้มันขาว มันขาวๆ น่ะ ตี้มัน เจ้า เส้นขาวๆ นะ เออ เส้นขาวๆ เส้นหมี่อะ เป๋นเส้นหมี่ ขาวๆ นะ เส้นน้อยๆ เส้นน้อยๆ เออ เจ้า เวลาเฮาจะกิ๋นนะ มันจะต้องต้มก่อนเนาะ ต้มก่อนกะ เจ้า ถ้าบ่ต้มกิ๋นบ่แจ้ได้ บ่ได้ บ่ได้ เอามาอมบ่ได้เหรอ อันนี้มันเตะกิ๋น เตะกิ๋นเลย จะขอไปอยู่บนยาว เนี่ย แสดงว่ามันเก่ง เก่งกว่าคนอื่น มันกิ๋นได้อยู่อะ เอากิ๋นได้บ่ได้เหรอ มันจ่างแก้พัด ไปกิ๋นได้อย่างไร ค่อยกิ๋นแล้วมันแข็ง มันเสียบเอาเหงือกอะ มันแข็ง มันแข็งแล้วมันจ๋าง มันบ่ได้หรอก มันกิ๋นแล้วมันจะ มันปัก กิ๋นดีๆ ใจ ปักเหงือก ปักลิ้น ปัก เส้นมันแข็ง มันให้มันดีลวกก็ เราพกไปต้มที่บ้านหรือว่าเอาไว้นั่น มันกิ๋นเต๊กิ๋นขม่ากะ เอาเฝ้างานศพอะ เฝ้าศพ เฝ้าศพ ครับ ก็เอาศพมาไว้ตี้วัด แล้วอ้ายก็นอนเฝ้าศพมันเนาะ หรือว่าปิ๊กบ้าน นอนเฝ้าศพน่ะก็ห้าหกคนเนี่ยก็ แล้วปี้น้องก็แหม หลายคนหลายคนก็ เฮาก็อยู่เป๋นเปื้อนปี้น้องเปิ้น แล้วอ้ายนึกก็ใค่หัวคนเดียวหรือว่าเพื่อนตวย หรือว่าไปลักใค่หัวคนเดียว ฮะ หรือว่าใค่หัวตึงหมู่ เฮาลักเด็ดขาดนะกะ ปักใค่หัวในใจ๋ มันในใจ๋ ศพวันแรก เปิ้นเอามาไว้วัด แล้วเดิกมา มันอยากกิ๋นข้าว ตีก่อนนะครับ เจ้า ขอบคุณอ้ายนึกนะเจ้า ใผเก่งกิ๋นอันไวๆ เส้นขาวๆ น้อยๆ น่ะ ปะโถ แข็งจะต๋ายเจ้า อ้ายหนูไปไหนนะ ไอ้หนุ่ย มาเลย เล่า เจียเน่อ ไอ้หนุ่ยเน่อ ครับ ครับผม เจ้า ส่งเส้นแห้งหื้อลำนะ ขนมเส้นแห้ง โอ้โห โอ้โห นี่อัน เดี๋ยวต้มใหม่ อันนี้เอา เปิ้นนั้นนก อันนี้อันบ่จ่ายหรอก จะมีงานบ้านนี่ครับ มันบ่จ่ายมาเขียน ตุ๊เจ้ามากิ๋น เปิ้นถ้าอันเปิ้นยกเอาให้ตุ๊เจ้า เดี๋ยวลงไป บ่จ่ายมาเขียน นะ ให้มันถือว่าจ่าย คือมาบ่มี เข้า ตานเข้า เข้า พระทำก่อน ยกไปอะ เจ้าอยากจะเข้าแก่ ยกไป แล้วก็มันจะวางง่ายๆ เด้อ เออ กำธาตุนั่นหรอก โอ้ นั่นวางอ่ะ ฮ้องนะโมว่ะ นะโมตัสสะภะคะวะโตอะระหะโต ตามจบ เจ้าว่าฮ้องอย่างหรอ โอ้ นั่นน่ะ เราใส่เข้าพระ เราบอกเฮาอยู่หรอก เจ้าใส่เข้าพระ บอกเฮาอยู่หรอกวะ ไปเข้ากับเจ้าฮ้องนะโม เจ้าอยากจะเข้าแก่หัวหน้าผู้หมด พระตี้ไหน พระตี้ไหน ฮ้องนะโมจบก่อน จบเสีย เดี๋ยวก่อน พระแต๊พระเล่น ฮะ หรือว่าพระพุทธรูป พระพุทธรูป ครับ พระใหญ่ พระพุทธรูปอะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ บอกครับ เจ้า ตามจบแล้ว เจ้า นี่ยกเข้าพระเปิ้นนั่งตานเพลเนี่ย เจ้าคนเดียวอะ แล้วก็ยกคนเดียวนะครับ ยกวางเตื้อ ฮ้องนะโมสามจบ เจ้า พระก็ฮ้องนะโมว่าไว้อย่าง แม่บอกเขาไว้อยู่หรอก นี่ละอ่อนหรือว่าพ่ออุ๊ยแม่อุ๊ย แม่อุ๊ย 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 พ่ออุ๊ยหนุ่ยกะ แม่อุ๊ย โอ้ ดีๆ เนาะ ไหว้พระเจ้า ไหว้ถวายข้าวพระเจ้าเนาะ ครับ ดีๆ ดี มันบ่เกยเนาะ ว่ายกไปก็ตามทางอยู่ แล้วก็ฮ้องเอาจนตามจบหมด แล้วก็วางไว้หั่น รอลูกๆ อันนี้เหมือนแล้วเนี่ย เชื่อนะ ครับ ท่านสมัครเสียงอะไรเนี่ย โอ้ ก็เรื่องนั้นบาปก็หัว เดี๋ยวก่อน เดี๋ยวหนุ่ยฟังวางจ้ะ ท่านสมัครเข้าใจว่าไง อ๋อ ไหว้พระเจ้า ถวายข้าวพระเจ้าอ่ะ ถวายข้าวพระเจ้านะ ตุ๊เจ้าเปิ้นนั่งกิ๋นข้าวกั๋นอยู่อะ เหรอ เอ้า ถวายผิดตี้กะ ต้องถวายต่อหน้าพระเจ้าเน่อ เอาไปประเคนเนาะ ประเคนแล้วก็กล่าวคำถวาย ว่าเข้าพระ ก็คืออย่างเดียวนะครับ เข้าพระ ฮะ บ่เกยว่า พระเจ้ามันมีอะ วนว่า เอา ยกเข้าไป อัน ขั้นว่า เข้า มันก็ตกไปให้พระเดินวนเนี่ย มันก็มันคนคนเดียวเนาะ ยกไป ยกไป มันก็ท่องสามสี่รอบ จบแล้วก็วาง ความจริงถวายพระเจ้า พระพุทธรูป ตี้อยู่บ้านเฮานะเจ้า เปิ้นถวายเมื่อเจ๊า ใผเวียนถวายต๋อนอันขวายมา ไปมา เปิ้นฉันเพลไปถวายต่อหน้าอั้น จะเข้าใจ๋ว่าอย่างใดล่ะ เนาะ คืออะ เข้าใจ๋ก็ดีว่ะ งานท่านสมัครกำลังฉันเนี่ย ไอ้หนุ่ยเอาขันข้าวขันนึ่งมาถวาย จะว่าใดอ่ะ จบไปเรื่องแล้วเนาะ บอกพ่ออุ๊ยก่ะ เออ ถูก แม่อุ๊ย แม่อุ๊ย อันนี้พระสงฆ์ อันนั้นพระเจ้า ครับ เดี๋ยวถวายต่อหน้าพระองค์พระเจ้าเน่อ ครับ แล้วแม่อุ๊ยจ๋นกล่าวจ๋นเสร็จนู่นกะ หรือว่าจะไง ครับ หรือว่าแม่อุ๊ยประเคนพระสงฆ์ต่อ นี่ข้าวพระเจ้าเนาะ ข้าว ครับ ถ้วยน้อย ถ้วย นะ ถ้วยน้อยเหรอ ขนมกับข้าว ถ้วยน้อยมันเตื้อมันหื้อพระเหรอ พระเจ้าอะ พระเจ้าอะ ข้าวนั่นกะ มันเกยอะ แล้วก็ไปเปิ้นงานโลกกระตกพระบนบ้านเนี่ย บนวัดวิหารเนี่ย เตื้อกันเนี่ยว่ะ จบไปเรื่องแล้วครับ เรื่องที่สองมีก่อ เรื่องที่สอง เรื่องที่สองเนี่ย คนเฒ่าอะนะ คนเฒ่าก็นั่งเก้าอี้ นั่งเก้าอี้งานเนี่ยว่ะ ก็มีงานนั่งเก้าอี้ฟังเทศน์ฟังธรรมเนี่ยว่ะ คนเฒ่ามันลุกมา ลุกมาเปิดโกนเก้าอี้อะ ย่ำใส่ตี๋น ย่ำใส่ตี๋นเจ้าหมู่น่ะ โอ้ ย่ำใส่ตี๋นน่ะ คนเฒ่าว่า ละ ว่า โอ้ สุมาเต๊อะ ป้าว่า บ่หันเนาะ สุมาเนาะ บ่หัน โอ้ บ่หันนี่ย่ำถูก ย่ำใส่ตี๋นเปิ้นน่ะ ละ โอ้ สุมาเต๊อะ ตี้บ่หันเนาะ บ่หันนี่ย่ำถูก บ่ได้เจตนาก้า ครับ เนาะ ย่ำเอิ้ง ย่ำหลังตี๋นนี่แหละ โอ้ สุมาเต๊อะ บ่หันเนาะ บ่หันนี่ย่ำถูก ถ้าเป๋นหลังตี๋นเต็มตี๋นนี่ แล้วมีขี้เป๊อะก่อหรือว่าบ่มี ท่านสมัครนั่ง ท่านสมัครนั่งตี้เก่าอะ ก็จะไป แล้วก็มีพระองค์นึ่งเดินมาอะ ข้ามปีไปอะ ข้ามสถานที่ท่านสมัครอะ ว้า ว่ะ เออ สุมาท่านสมัคร บ่หันเนี่ย บ่หันว่า โอ้ บ่หันนี่ย่ำถูก บ่หันแล้วเนาะ ก็มันย่ำอยู่ตรงนั้นอยู่แล้ว ไม่ได้เจตนา ไม่ได้เจตนา ครับ สวัสดีครับ เจ้า ขอบคุณไอ้หนุ่ยนะเจ้า 5 ทุ่ม 27 นาทีแล้วเจ้า ต่อไปเฮาจะไป อะหยัง อ้อ ก็จุด จุด จุด โอ้ มาทีละสายนะเจ้า มา เอาสายตี้มาฮับสายนี่ก่อนเนาะ เจ้า สวัสดีเจ้า สาย เจ้าน้องไหม เจ้าแม่นวล เจ้า ตะกี้ข้าหลับ บ่าเดี่ยวนี้ต๋าเป่งละ เจ้า เจ้า ได้ยินไอ้หนุ่ยเล่าเจื้อกับข้าเล่าไปเปิ้น สายตี้ดังอยู่ขอวางก่อนนะเจ้า สายตี้ดังอยู่ขอวางก่อน หื้อแม่นวลเล่าก่อนนะเจ้า เจ้า ฮับทีละสายเนาะ เจ้า ฮับสายตี้มาก่อน บ้านก่อน ฮับแล้วก็ฮับบ่ต้องอู้เตื้อ แม่นวลอู้ก่อนนะเจ้า เจ้า แม่นวลเชิญเลยเจ้า เจ้า เจ้า แต่ก่อนเนาะ เป๋นละอ่อน อันนี้เล่า อันนี้ความจริงนะเจ้า เจ้า มอบอันแม่นวลเปิ้นละอ่อนนะเจ้า เจ้า สมัยแต่ก่อนนี่หน้าหนาวเปิ้นจะมาหิงแดดอุ่นตวยกั๋นเนาะ เจ้า น้าของแม่นี่เปิ้นจะมาหิงแดดอุ่นตี้บ้านนะเจ้า แล้วก็จะมีบุหรี่ อันมาปันบุหรี่กั๋นเนี่ยค่ะเจ้า เจ้า บุหรี่ต๋อง ต๋อง บุหรี่ เจ้า ขี้โย บุหรี่อะหยังนี่นะ เจ้า เจ้า แล้วทีนี้เปิ้นใจ๊แม่นวล เปิ้นขอแม่นวลไปจุดไฟตี้เตาไฟอะ แล้วพอดีอันปี้สาวเปิ้น ก่ำลังจี่พริกหนุ่มอยู่อะ แม่นวลก็เอาไฟ เอาไปติดไฟตี้เตาไฟหั้นน่ะ เจ้า แล้วมันเป๋นละอ่อนเนาะ เจ้า บ่ค่อยฮู้เรื่อง ก็เอาบุหรี่เปิ้นไปจู้ตี้พริกหนุ่ม เอาบุหรี่เปิ้นไปจู้ตี้พริกหนุ่มฮะ แล้วไฟติดแล้วก็เอามาหื้อ เอามาหื้อน้าของแม่หั้นน่ะ ปกครองเปิ้นสูบ แล้วทีนี้มันฮ้อนคอมันน่ะเนาะ ก็เป๋นบุหรี่อะหยังนะ ยาแป้ยาจ๋างอย่างนั้นน่ะ เจ้า เบ้าใหญ่ๆ น่ะ สูดเข้าไป ไอแคะๆๆๆ มันเผ็ดเนาะ เจ้า แม่ถาม "อะหยังนวล เอาหยังไป อะหยังมานะ" ปี้สาวเอิ้นขึ้นมา บอกว่ามันเอาไปจู้ตี้พริกหนุ่มฮะแม่เนาะ เออ เป๋นละอ่อนมันบ่ฮู้เรื่องเนี่ย เจ้า โดนแม่ไล่ บ่ฮู้ฟ้า บ่ฮู้ฟ้า บ่ฮู้ดินก่ะ เจ้า ละอ่อนเนาะ ละอ่อนเนาะ ถ้าความจ๋ำของเฮาจะจ๋ำตรงนั้น อย่ามาตลกเลยเนาะ เจ้า เจ้า ตลกใจ้ปะ ตลกแต๊แก่ แต่คนอู้ตลก แล้วมันมีในใจ๋นะ แต่คนฟังเขามองว่าเปิ้นจะฟังตลกกั๋นนี่ ถ้าทำเป๋นหนังเขาจะตลกกั๋นเนาะ ทำเป๋นหนัง ตลกคนเดียวอะ เอาได้ยินมันก็ตลกดีเนาะ ขนาดได้ยินก็ยังเนี่ย เจ้า เดี๋ยวเจ้า ไอ้อย่างนี้มัน เดี๋ยวเอาเป๋นคนตี้มันโทรมาตะกี้นี้เนาะ เจ้า เจ้า ดีเจ้า เจ้า เดี๋ยวก่อนหื้อน้องใหม่ขยายต่อดีกว่า ท่านสมัครก็จะฟังบ่ค่อยเข้าใจ๋เนาะ เจ้า เจ้า แม่ เจ้า เจ้า เอ๋ เข้าใจ๋อยู่ก้าเนาะ ท่านสมัครเนาะ เอ๊ะ กำว่าบ่ฮู้ฟ้าบ่ฮู้ดินนี่ ใช้สำหรับละอ่อนหรือว่าใช้สำหรับผู้ใหญ่ แต่น้อยๆ มันจะฝังใจ๋ ถ้าไปทำอย่างนั้น แล้วอันคนใหญ่ได้ฟาดหรือว่าโดนด่านะ มันจ๋ำแต๊จ๋ำว่านะ จ๋ำ บ่ลืมแต๊ จะใดก็บ่ลืมเนาะ เจ้า เอาสายตะกี้จะให้เปิดได้ยัง หรือว่าจะบรรยายต่อ ต่อไปเลย แต่ตะกี้เจ้าโทรมาได้เลย ตะกี้โทรมาได้เลยเนาะ ตะกี้แม่หยังตี้เล่าตะกี้ ตี้แม่นวลเจ้า เออ ตี้แม่นวลเล่าตะกี้ สวัสดีสายมา แม่นวลมาก่อนเนาะ เออ รับต๋ามกติกา โทรมาได้เลย 053 226 058 052 010 462 ช่วงนี้ก็สายว่างละ สายว่างแล้วนะเจ้า ถ้าบ่มีใผโทรเข้ามาเรื่องเตี้ยก็จะเป๋นอะหยังอ้อกับ จุดๆ จุดๆ เจ้า จะถามตวยกั๋นเนี่ยสองอย่างเนี่ยเจ้า เจ้า ครับ หนุ่มประตูหายากครับผม เจ้า รายงานตัวครับ วันนี้สายหน่อยครับผม เจ้า รถติดทำ อาบน้ำเมื่อกี้ 5 ทุ่ม เลยผมก็มาเปิดตอนนี้ครับผม เจ้า ขอ ประตูหายาก ขออู้จ๊าๆ ชัดๆ นะเจ้า ขอ คนทางบ้านเปิ้นฟัง สวัสดี ขอสวัสดีทุกๆ ท่านอย่างสูงครับ ที่นั่ง ที่ฟังรายการครับผม ผมหนุ่มประตูหายากครับผม สวัสดีครับ เจ้า มารายงานเนาะ ต่อไป เป๋นอะหยัง อ้อนเน่อเจ้า ขี่เรือน้ำนอง ซ้อนสอง ช่าง จุดจุดจุด ล่ม เจ้า ขี่เฮือน้ำนอง ซ้อนสอง จ้างล่ม เจ้า คำแปล นั่งเรือตอนน้ำหลาก ถ้าหากซ้อนสองมักล่ม ความหมาย ในยามประคับประคองชีวิต ฟันฝ่าอุปสรรค ถ้ามีภาระเพิ่มขึ้นอีก อาจจะทำให้ล่มจมได้ ขี้คร้านมักขม ตาปมมัก จุดจุดจุด ขี้คร้านมักขม ขี้คร้านมักขม เจ้า อ๋อ แต่ครับ เจ้า ขี้คร้านมักขม ตาปมมัก จุดจุดจุด เติมใส่เลย ตาปมมักส้มครับ เจ้า แม่นละ โอ้ เก่ง คนขี้เกียจชอบของขม คนมีครรภ์ชอบของเปรี้ยว ความหมาย แต่ละคนย่อมชอบไม่เหมือนกัน นานาจิตตัง ครับ ผมขอถามจุดๆ สักข้อนะครับ โอ้โห เจ้า กลัวไว้ก่อน เปิ้นว่าแกงผักละใส่ดอกข่า ป้าใส่หยังครับ จุดจุดจุด ฮะ ใส่หยัง หยัง หยัง แกงผักละใส่ดอกข่า ป้าใส่หยัง จุดจุดจุด ป้าใส่มะนาว บ่ใจ้ครับ ใส่ปาก ป้าเนี่ยนะ ป้าจีนเนี่ยนะ อันนี้ซ่าสูงครับ บ่ใจ้ซ่าต่ำ เลี้ยง ซ่าผักกะ ใส่หยัง ใส่เลี้ยงท้องเลี้ยงไส้ บ่ใจ้ ตี้แม่บุญว่าตะเกียบ ใส่มะนาว นาวเปิ้นใส่อยู่แล้ว ใส่มะขาม ยังบ่ใจ้เตื้อ ใส่ครก ตี้แม่บุญว่าตะเกียบ ใส่พริก เอาแม่บุญ แม่บุญมา ตี้แม่บุญต้มตะเกียบ เอาแม่บุญมาต้มใหม่เนาะ ใส่ตะไคร้ บ่ใจ้ เอาแม่ช่วย แม่บุญ เอามาช่วยกันตอบเนาะ เอา เจ้า สวัสดีครับผม เจ้า พี่นิกครับ ไอ้นิกครับ ทบทวนหน่อยครับผม ว่าอะหยังก่อครับ ขอชัดๆ หน่อย แกงอะหยังก่อครับผม แกงผักละ ผักชะอม อ๋อ ผักละ แกง ใส่ดอกข่า อ๋อ ใส่ดอกข่า ดอกข่า ดอกข่า โอเค อี้ครับ ผมตอบว่าใส่เห็ดหูหนูกับใส่ ป้าใส่หยัง ใส่น้ำพริกปลาร้าครับ ใส่หยัง ไอ้นกเปิ้นถามว่าป้าใส่หยัง ใส่เห็ดหูหนูครับ ใส่หยังก่อครับ แล้วใส่ปลาร้าด้วยครับผม อาจารย์ครับ มีถั่วด้วยเนอะ ถั่วฝักยาวอะ ป้าใส่ปลาฮ้านี่เปิ้นบ่กิ๋นกะ มีถั่วฝักยาวด้วยครับ ถ้าแกงปลาร้าน่ะ เปิ้นบ่ได้ถามแกงปลาร้าเจ้า ถามหยังครับผม ป้าใส่หยัง เปิ้นถามคำว่าป้าใส่หยัง กำแรกแกงผักละใส่ดอกข่า ใส่ดอกข่า ป้าใส่หยัง ป้าใส่หยัง อ๋อ อันก้าใส่เกลือกับผงชูรสครับ ยังบ่ใจ้เตื้อครับ โอเค เดี๋ยว เดี๋ยวคนอื่นตอบนะเจ้า เลยแล้วกันเนาะ แล้วผมจะมาถามแหมครับ เดี๋ยวคนอื่นตอบนะเจ้า ตี้แม่บุญว่าตี้นี่คุณวิสมัย อ้าว มาแล้ว เจ้า ป้าใส่ปลากระป๋อง ยังบ่ใจ้ปลากระป๋องครับ สร้าง แม่บุญ สร้าง ต้น เตี้ย สร้างแต่ปลาทู สร้างปลาทูถูกแล้วครับ สร้างแต่ปลาทู สร้างสูงก็คือสร้างผัก สร้างต่ำก็คือสร้างจิ๊น เจ้า สร้างผักนี่ ถ้าได้ครบ เต้ากับพระคุณป้อนะ ยาครอบจักรวาล มันได้ วันนี้น้องกิน มันจะปะได้กะ มันกิน 12 นี่เต้าพระคุณแม่ เจ้า ขนาดแม่ผมเก่งตางด้านซอกผัก ผักหลวงนี่นะ ยังบ่ครบ มันบ่จะมีตี้เดียวอะ เจ้า มีหัวตี้หัวกลาง แต่วันนี้อย่าบอกเฮ้ย น้ำลายไหล กิ๋นน้ำพริกป๋านะ ถ้ากิ๋นผักแว่นกับอันมะเขือเจ้าพระยาไปเน่อ ครับ ผมมีอันนี้ลูก ฮะ อันผักขี้ติ้วกับผักอันนะ อันอย่างตี้หอมๆ นะ ผักบ้าง เจ้า ตี้เปิ้นเอากัดมาหื้อต๋า ผักบ้างกับผักขี้ติ้วบ้านผมก็มี เจ้า บางคนยังเอามะลิไม้กัด เข้าท่ามาหา แม่บุญว่า ตามนี้ลูก ใช่แต๊ ผักบ้างบ้านผมมี กับผักขี้ติ้ว ตี้เปิ้นกัดน้ำพริกป๋านะกะ เจ้า ครับ ได้แก่นะครับ เจ้า ขอบคุณเจ้า ไว้นี่เจ้า ครับ มา สายต่อไปเจิญนะเจ้า คำถาม ใผมีคำถามตี้จะถามเจิญนะเจ้า ช่วงนี้เจ้า ธรรมะคลายเครียดช่วงสุดท้ายนะเจ้า มาพร้อมกั๋นแหมแล้ว สวัสดีครับผม เจ้า ผมจะถามว่า พืชที่ยืนต้น บ่มีผล คืออะหยัง มีแต่ดอกอะ ดอกมีอยู่ครับ แต่บ่มีผลไม้ครับ ชัดๆ หน่อย เอาเบาวิทยุเนาะ อ้ายประตูหายา มีแต่ดอกครับ บ่มีผล มีก้าดอก บ่มีผล ครับผม เบาวิทยุเนาะ ครับ อะหยัง อ้าว ใครตอบได้ มาตอบเลยครับ ว่าใหม่เลยเจ้า อะหยังครับผม ว่าใหม่เหรอ ไอ้พืชยืนต้นนี่แหละ มีแต่ดอก บ่มีผลไม้ออกสักตั๋ว ผลไม้บ่ออกสักตั๋วครับ มีแต่ดอก แม่บุญ แม่บุญ มาตอบเลยครับผม แม่บุญ แม่บุญนี่เก่งอยู่ละ แม่บุญ มาตอบเลยครับผม แม่บุญ แม่บุญนี่เก่งละ ยืนต้น ครับ เบาวิทยุไปเนาะ เสียงมันดีเลย ครับ อ้ายเบาวิทยุหน่อย เดี๋ยวรอฟัง ครับผม เฉลยเนาะ บ่มีดอกมีก้าต้น ถ้ามีใครมาตอบ เดี๋ยวผมเฉลยนะครับ เอ้ย พี่นึก เอ้ย พี่นึก พี่นึกครับ พี่นึกเมื่อกี้ขอมาตอบเลยครับผม พืชยืนต้น มีแต่ดอก ไม่มีผลไม้ ไม่มีหน่วยไอ้เต้ บ่มีหน่วย ดอกมะลิ แต่มีแต่ดอก ดอกมะลิ มีแต่ดอก บ่เอาผลสักตั๋ว บ่เอาหน่วยสักตั๋วครับผม ดอกมะลิ นี่บ่ใจ้ครับ นี่ มันมีต้น ต้นใหญ่ก่อ ที่ผมนี่ถามเนี่ย ตี้พืชยืนต้นคือ หมู่เฮาจะกิ๋นตึงวันเนี่ยนะ ขาดต๋อนนี้บ่ได้ มันเป๋นสมุนไพรก่อ หรือว่าเป๋นดอกไม้ ครับผม ผมจะตอบ ช่วยตอบเนาะ เจ้า สวัสดีเจ้า เจ้า เจ้า ครับผม ดอกมันเป๋นสีหยัง ครับ หยังก่อครับ ดอกมันเป๋นสีหยัง ดอก เอาดอก เอาดอกนะ สีหยัง ดอกมันสีหยังอ้าย ผมก็บ่ได้สังเกตเหมือนกั๋น แต่มันมีผลแล้วกั๋นเนี่ย ดอกนี่มีดอกอยู่ ถ้าแก่แล้วนะ ถ้า ดอกมันเป๋นสีขาว สีขาว นี่ปลูกกั๋นทุกคนครับ ในครัวเรือนน่ะ ดอกแก่ บ่ใจ้ นี่ตี้ผมพูด ผมถามน่ะ ในครัวเรือนน่ะ ใจ๊กั๋นทุกคนน่ะ ต้มยำก็ใจ๊ เวลาต้มยำก็ใจ๊ เวลาอะหยังก็ใจ๊อะ ต้มยำก็ใจ๊ ครับผม ใส่ตัวนี้น่ะ มัน นี่คือใบ้หื้อฟังครับ มันเปรี้ยวเหรอ บ่ใจ้ครับ ใจ๊ตอนทำอาหารกา ครับผม ต้มยำก็ใส่เนี่ยฮะ ถ้ามา ตัวนี้มันใส่เนี่ยมันลำเนอะ ค่ะ จะขาย แม่นแล้วครับผม จะขายแม่นแล้วครับ ครับ ถูกต้องแล้วครับ จะขายครับผม สวัสดีครับ อ๋อ หมายเก่งเนาะ เออ เอาพืชยืนต้นว่ะ ตอบจ๋นได้เนาะ มันจะยืนต้นเหรอ จริง มันจะพืชยืนต้นนะเจ้า เออ เข้าใจ๋ผิดนะเจ้า มันจะพืชยืนต้นเหรอ ยืนต้นมันต้นไม้ใหญ่ๆ ลูกอะ เจ้า เนาะ เจ้า เออ พืชยืนต้น อันนี้มันเป๋นพุ่ม มันต้องเป๋นต้นใหญ่ๆ อันนี้มันเป๋นพุ่มเนี่ย เจ้า จะกลายเป๋นพุ่มเนาะ มาช่วยกั๋นตอบ เจ้า สวัสดีเจ้า เจ้า น้องก้อยว่ามันบ่ใจ้มีดอกเหรอเจ้า บ่มีลูก เจ้า ใผว่ามี บ่มี บ่มีเจ้า เออ แต่น้องก้อยบ่เห็นสักเตื้อ ต้น อัน เจ้าบ่เจอ บ่ถามนี่ดูเนาะ เอาไปหา หยังก่อ น้องก้อยว่าบ่มีดอก บ่มี บ่มีเจ้า ต้นจะไคร้นะ จะไคร้มี จะไคร้ก็ออกดอกเน่อ ออกสีหยังแม่ ดอกสีขาว ๆ ดอกสีขาวๆ กา อันนั้นเป๋นจะไคร้ตี้เปิ้นเอาทำยา จะไคร้หอม จะไคร้คนละ อันนั้น อันก็ อันนั้นเปิ้นบ่กิ๋นเจ้า จะไคร้นั่น ก็ไปใส่แป๋งอะหยังน่ะ เออ กั๋นยุง เออ น่ะ เปิ้นบ่กิ๋นกั๋น ก็กั๋นยุงเจ้า ตี้เปิ้นเอามากิ๋นน่ะ มีดอกเจ้า นึกว่าน้องก้อยหลับแล้ว ก้อยฟังอยู่ น้องก้อยมีปัญหาถาม เจ้า ใผจะถามก็ถามมาเน่อ เรื่องแม่นี่แหละ พริกมีบ้านเหนือ เกลือมีบ้านใต้ บ้านใต้ ผักแคบมีบนปลาย จุดๆ ปลายฮั้ว ปลายฮั้ว แม่นก่อ ปลายหยัง ยังบ่แม่น ยังบ่แม่น ปลายไม้ แม่นแล้ว ปลายไม้ ผักแคบมีบนปลายไม้ คำแปล ปลายไม้ พริกมีที่บ้านเหนือ เกลือมีบ้านใต้ ผักตำลึงมีที่ยอดไม้ ยอดไม้ ความหมายต่างฝ่ายก็มีดี เมื่อสามัคคีถึงจะเกิดประโยชน์ ต่อไป ต่อไปแม่ แม่มีก่อ เจ้า ได้แม่ ป๋าอะหยัง เอ้า แตงแล้วบ่ลอย หืม ป๋าอะหยัง แตงแล้วบ่ลอย ป๋าอะไรแทงแล้วบ่ลอย เจ้า ป๋าน้อย ป๋าซิว หรือป๋า มั่ว ป๋าอะหยังบ่มั่ว แตงมาแล้วมันตึงบ่ลอย มันตึงจ๋มอยู่หั่น ป๋าตาย บ่ใจ้ ป๋าดุก บ่ใจ้ ป๋าขอ บ่ใจ้ ป๋านิล ป๋านิลก็บ่ใจ้ ป๋าเสวย เว้อ ป๋าสวายก็บ่ใจ้ ป๋าดุก ป๋ากินยุง ป๋าแต๊ ป๋าเล่น โอ้ เซิ่งอู้แป๊บเดียวจะเที่ยงคืนแล้วเนาะ ป๋าแต๊เนี่ย อ้าว มาแล้ว ครับผม เจ้า ดีครับ เจ้า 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 ปลากระป๋อง บ่ใจ้ เหรอ อันนี้ป๋าแต๊นะ ป๋าแต๊ เจ้า ป๋า ป๋าลา ป๋าจ่อม เออ บ่ใจ้ ป๋าลา ป๋าจ่อม แตงแล้วบ่ลอย เออ ตั๋วแตงนั้นมันตึงบ่ลอย ป๋าไม่ไหว้ ไม่มีสัมมาคารวะ เกี่ยวกั๋นเลยอะ เอามาโยกกันไปบุญ ฮะ ป๋าแต๊เขาโตมันตี้เก่ากับมาโยกอะ เออ ป๋าแต๊น่ะ มันโดนแตงแล้วมันตึงบ่ลอยเหรอ มันโดนหยัง โดนมีดหรือว่าโดนเหลาหรือว่าโดน ไม้เสียบ ไม้กับมีดบ่ฮู้อะ ครับ แล้วมันจึงบ่ลอย ป๋าแต๊ๆ นี่นะ แล้วป๋าตั๋วนี้มัน ป๋าปิ้ง ฮะ ป๋าปิ้ง บ่ใจ้ ป๋าตั๋วนี้มันต๋าบอดบ่ ต๋าเขก่อ บ่บอดนะ โอ๊ย ต๋าดีๆ นี่นะ เอาแล้วบ่หันหลาว บ่หันเหล็กมา บ่หันคนก่า มันบ่หันนะก่า แล้วป๋าตั๋วนี้มัน เปิ้นฮ้องป๋าหยัง ป๋าน้อยอยู่ ป๋าใหญ่ ป๋าตั๋วบ่ใหญ่เต้าใดอะ ป๋าตั๋วนี้มันลอยไวก่อ ไวก่า ลอยไว มันเป๋นป๋าหนัง ป๋าหน้าหนาว ป๋ามันมีเกล็ดอะ เปิ้นฮ้องป๋าหยัง ป๋ากด ป๋าไหล เออ แม่นละ ป๋ากด เออ ปรากฏว่า นี่มันปักไว้นะ ปักไว้น่ะ มันก็กดไว้นะ มันก็ เออ อ๋อ มันฮ้องป๋ากด มันมีประวัติก่อแม่ มีประวัติเนาะ ป๋ากด ป๋ากด เออ ป๋ากด แล้วหน้าต๋ามันเป๋นยังไงป๋ากดอะ เคยได้ยินอยู่ ก็เหมือนคล้ายๆ กับป๋าสวายเนาะแม่เนาะ แต่มันตั๋วน้อย เจ้า เหมือนป๋าไหลก่อ โอ้ โอ้ มันมีเงี้ยงปักด้วยเนาะ หน้าต๋ามันเป๋นยังไงฮ้องแม่ มันเหมือนคล้ายป๋าดุกนะ มีหนวดตวยน่ะ เอามาหื้อดูเนาะ สีเหลือง ออกเหลืองๆ หน่อย น้องไหมเนาะ ป๋ากดนี่มันจะลำนะ เจ้า จะออกสีเหลืองๆ หน่อย เจ้า สีเหลือง ๆ ขาวๆ เจ้า มีหนวดก่อแม่ มี มี มีหนวด หนวดมันยาวก่อ หรือว่าหนวดสั้น เหมือนหนวดป๋าดุกน่ะ นี่เป๋นป๋าหนัง สมัครถามหน่อย โอ้ ฮู้จักป๋ากด คล้ายๆ ป๋าคังอะเนาะ เออ ป๋าคังมันตั๋วใหญ่ ป๋าคังตั๋วใหญ่เจ้า เจ้า ป๋ากดนี่มัน โอ้ ถ้าใหญ่มาก็ตั๋วจะใหญ่ มันอยู่น้ำทะเลหรือว่าอยู่น้ำจืดเรา หรือว่าอยู่น้ำ น้ำจืดเรา น้ำจืดเรา น้ำไอ้ไหล มันป๋าคังมันก็เป๋นป๋ากดเหมือนกั๋นเหรอ เจ้า แล้วมันตั๋วใหญ่ ป๋ากดคังเนาะ ป๋ากดคัง แต่มันตั๋วใหญ่เนาะ เจ้า ใหญ่ใหญ่ ตั๋วใหญ่ แต่ลำเนาะ ลำนะ เอามาแก๋งใส่ โอ้ เจ้า แก๋งส้ม แก๋งใส่มะเขือส้ม ลำ เจ้า มันกดกับอันเหล็กไว้ก่า เจ้า กดกับพื้น จื้อมันได้ จื้อเปิ้นโอย จื้อป๋ากดอะโอย เนาะ ยกไปยัง ได้ จื้อมันเนี่ย จื้อมันป๋ากดอะ มันโดนกดไว้อะ มันโดนกดไว้ อ๋อ โดนกดไว้ ก็นึกว่าป๋า อันกด เออ กดอันเหล็ก กด อันนั้น หลาว กด เอาเหล็ก เบ็ด กดไว้ มีดกดไว้ เอาหยังกดไว้น่ะ หื้อมันลอยอะ เจ้า เจ้า นี่ก่อแม่ มี ใกล้หมดเวลาละ เออ แป๊บเดียวเนาะ ใส่กันอู้แป๊บเดียว ว่าสามตั๋วรวมกั๋น ฮะ สามตั๋วรวมกั๋น ชอบกิ๋นไม้ เอาตั๋วกลางออก ชอบกิ๋นน้ำตาล เดี๋ยว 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 เอาใหม่ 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 ว่าใหม่ สามตั๋ว สามตั๋วรวมกั๋น ชอบกิ๋นไม้ มอด เอาตั๋วกลางออก ชอบกิ๋นน้ำตาล มด แม่น ถูกละ สามตั๋วนี่ก็อัน สามตั๋วรวมกั๋นนี่ชอบกิ๋นไม้ก็มอดเนาะ มอ เจ้า ออ ดอ เนาะ เจ้า เดี๋ยวมอดนี่เอาตั๋วออ่างออกเหียเนาะ เจ้า เอาตั๋วกลางออก ชอบกิ๋นน้ำตาล ก็มดอะเนาะ เจ้า เหลือมอกับตั๋วดออะ เอาละเจ้า เจ้า 5 ทุ่ม 52 นาที จ้า หมดเวลาแล้วเจ้าวันนี้ เอ้า โอ้ ไม่ไหวเนาะ ม่วนเนาะวันนี้ จัดรายการเจ้า ม่วนเจ้า ม่วนหมู่ล้ำเวลา โอ้ เวลา เวลาน่ะ เที่ยงคืนแล้วน่ะ จ้ะ คุณผู้ฟังท่านไหนยังบ่หลับบ่นอนมาลาก่อนเนาะ เจ้า แม่ลาก่อนเนาะ เจ้า เจ้า ไหว้สาต้านอาจ๋ารย์ตวยเน่อ ไหว้สาต้านสมัครตวย เจ้า หวัดดีน้องไหม เจ้า หวัดดีอ้ายนึก หวัดดีอ้ายหนุ่ย กับใผอ่ะ แม่นวล ป้อหลวง อ้าย เออ ป้อหลวงกำนัน อ้ายอันนั้นแหละหมอ น้องก้อย สุหายา น้องก้อยตวย เจ้า เจ้า พี่สาวต้นเปา พี่ตอง เจ้า เจ้า แม่บ่าวดอกแดง ฝันดี ฝันดีกั๋นเน่อ เจ้า ทุกผู้ทุกคนเนาะ แม่บ่าวธงชัย เจ้า หวัดดีเจ้า เจ้า มาเลย สวัสดีครับ ผมขอทุกๆ ท่าน วันนี้มาสายหน่อยครับ ผู้ที่รับฟังแล้ว คำที่ผมพูดออกไปไม่สุภาพ ขออโหสิกรรมมาแล้วกัน ขอ ผม ครับผม ผมขออโหสิกรรมทุกคนทุกท่านที่รับฟังอยู่ครับผม ในพี่หนุ่ยและพี่นึก แล้วก็แม่บุญ เมื่อกี้แม่บุญ ผมเอ่ยถึงแล้วมาพอดี แล้วพี่สมัย แล้วก็อาจารย์สมัคร ครับผม ขอบพระคุณอย่างสูงทุกๆ ท่าน ผมปากกระได พูดไม่สุภาพ ขออภัยให้ผมด้วยครับผม ขอให้นอนหลับฝันดี ขอให้นอนสุข ขอให้ตื่นสุข ขอให้หลับได้เงินหมื่น ขอให้ตื่นได้เงินล้านครับผม ไม่ต้องเงินแสนครับ แสนนี่แสนสาหัส ไม่ชอบ ผมไม่ชอบครับผม ขอให้อวยพรกันทุกๆ ท่าน ขอให้โชคดีครับผม อายุยืน อายุยืนมาขวัญยืนครับผม สวัสดีครับ เจ้า เจริญพร ประตูหายาไปแล้วนะเจ้า ต่อไปนะเจ้า คุณผู้ฟัง เจ้า สวัสดีเจ้า สวัสดีครับผม เจ้า ไอ้หนุ่ย ครับ กำนัน มาแล้วครับ เจ้า กำนันหนุ่ยเจ้า อาจารย์ ท่านอาจารย์ครับ ท่านสมัคร เจ้า อีกหน่อยครับ เจ้า ธรรมะคลายเครียดทุกๆ ท่านนะครับ วันเสาร์อาทิตย์ก็มี 2 วันนะครับเนาะ คนเฒ่าไข้หัว ลืมเสื้อปลอม ฮะ ฮะ ไข้หัว แต่คนเฒ่านะ ไข้หัวลืม เฒ่าก็บ่เฒ่าตั๋ว ลืมหลับครับ หรือลืมหยัง ขอบคุณครับ เจ้า ทุกท่านนะครับ หลับฝันดีนอนดีนะครับ เจ้า สวัสดีครับ ให้เขาที่จะมาเข้านั่งๆ นะครับ เจ้า โอ้ วันนี้กิ๋นข้าวนักเจ้า ข้าวหมดเลย เจ้า เจ้า คุณผู้ฟังท่านต่อไปนะเจ้า ไอ้นึก เอ้ย บ่หลับบ่นอนตั๋วเจ้า น้องก้อยเจ้า พี่สาวต้นเปา อ้ายบ่าวธงชัย พี่สาวอารี พี่ตองเจ้า อ้ายบ่าวดอกแดงเจ้า ครับ เจ้า ไอ้นึกเจ้า ขออวยพรทุกๆ ท่านนะครับ ผมขออำนาจพระคุณพ่อ 21 พระคุณแม่ 12 จงคุ้มครองรักษาลูกหลานเหลนนะครับ เจ้า ให้อยู่ดีมีสุข อายุมั่นยืนยาวนะครับ เจ้า สวัสดีครับ ขอบคุณไอ้นึกนะเจ้า นี่ตัวแทนจากเตาไหเจ้า มาเจ้า ตัวแทนจากเจดีย์แม่ครัวนะเจ้า หรือว่าปี้ล่า ปี้ล่าแม่แฝกใหม่ โทรมาได้นะเจ้า ถ้าฟังอยู่ มีแถมก่อเจ้า คุณผู้ฟังตี้ยังบ่หลับบ่นอนตั๋วนะเจ้า โทรเข้ามาลาก่อนนะเจ้า ใก้หมดเวลาแล้วเนาะ จ้วยกั๋นอู้กำเดียวก่อน แป๊บเดียว เจ้า ลืมเวลาไปเที่ยงคืนแล้ว ถ้าบ่มีก็ อ๋อ มีอยู่เจ้า มี เจ้า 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 สวัสดีเจ้า สวัสดีเจ้า น้องไหม อ๋อ แม่ศรีนวล เวียงกาหลง โอ้ ไหว้สาเจ้า ท่านสมัคร เจ้าแม่ อันสมกำตี้ว่าอันธรรมะคลายเครียดแต๊ ไอ้โยมได้กำตันเปิ้น จุคนเฒ่าไข้หัว ไอ้หนุ่ยว่า อันสมกำตี้ว่าธรรมะคลายเครียด ยายโทรได้กำตันเครียด เออ โทรมาได้แล้วแม่ ติดแล้ว เจ้า เจ้า ยายหมอจะเล่าเจียเนี่ย เดี๋ยวยายย้ำน้อยนะ วันพูกก็ได้เจ้า พูกก็ได้แม่ พูกก็ยังมีอยู่เจ้า เจ้า อำลาก่อนบ่เจ้า เจ้า เจ้า ลาไหว้สา ถามอาจ๋ารย์ทุกคน กับน้องไหมตวย เจ้า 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 เฮาได้กำตันเปิ้น อย่าคลายเครียด เจ้า เจ้า ใค่เมาใค่หัวก้า อยู่บ้านก็ยันยิ้มใส่โทรศัพท์ เหมือนแม่รัญจวนวังขุมเงินน่ะ ฟังไปตวย เหยียดเขี้ยวไปตวย เจ้า อันนี้เป๋นได้พ่องเมินเนาะ ก็ยินดีตี้คุณผู้ฟังมีความสุขเนาะเจ้า อ้าว ทีมงานของเฮาก็ยินดีเป๋นอย่างยิ่งเนาะเจ้า ท่านสมัครเจ้า ขันติ หิตะ สุขาวหา ความอดทนนำมาซึ่งประโยชน์สุข ตี้มาสวดมนต์ฉบับหลวงค่ำคืนนี้ ผิดพลาดประการใดก็กราบขอสุมาอภัยตวยเน่อ หลับเป็นสุข ตื่นมาก็เป็นสุข ขอเจริญพร เจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี เจ้า ผู้ควบคุมเสียงเลือกเพลงคุณผู้ฟังได้ฟังตวยเนาะเจ้า สำหรับพระเจ้าพิสมัยสุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริมเจ้า วันนี้ขอลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่เจ้าวันพรุ่งนี้ ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนเจ้า สำหรับวันนี้ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน สวัสดีเจ้า